హలో గాయ్స్, వెల్కమ్ టు ది స్ట్రీమ్. ఎలా ఉన్నారు? లంచ్ అయిందా? అందరిది I need a weapon. Let's go. The team has scored. Jump చేసి చూడండి బ్రోడు. జంప్ చేసిన వచ్చిండు. ఫ్యూరీ ఫ్యూరీ నేను రాను. ఫ్యూరీ నేను రాను. ఫ్యూరీ రాను. ఫ్యూరీ నేను రాను. ఫ్యూరీ run if you're in it. Watch out. Mark the location. Run if you're in it. Run if you're in it. Bey, chitana koduka. Untakil kodina ba. Killing spree for the red team. Down. Cover me. Yay. Mark the location. Na kodukuni iddaru chesi podu. అబ్బే యార్, చల్ ఫట్ ఫట్. వాచ్ అవుట్. Watch out. Watch out.
అబ్బే అప్గ్రేడెడ్ గన్ తోటి కొట్టాలంటే ఎట్లా రా భయ్? నాకు అర్థం కాదు, ఇది తిరిగి రాదు తప్పేట్. Marked a location. Half of the match is over, and the blue team is in the lead. Yeah. Blue team victory. Tell her. ఈ కాంబో కొట్టండి పోయి వాడు. రాండమ్ Let's fight together. Mad Max. Burn to roll. ఎక్కడ తీస్తున్నారు? అరే I need a weapon.
భై షాడ్ బంద్ పెట్టుకొని పెట్టుకొని పో ముంగడిపోతావు ఏం ప్రభాడ్యా. షాడ్ గన్ ఉంది మన దగ్గర, ఆర్మర్ లేదు, వెస్ట్ లేదు, పోయి కొట్టు. లెవెల్ 1 వెస్ట్ కూడా లేదురా నా దగ్గర. అరే బ్యాంక్ క్వైరీ మేకి పోతా అర్జెంట్ చూస్తూనే న్యూ ట్రై కొరా నేను ఇంత గేమ్ ప్లేయర్ మిల్లదన మా అక్క ప్లేయర్ మాత్రం అమ్మా. సోలో ఆడుకోవడం బెస్ట్ అనిపిస్తుంది వీళ్ళతో ఆడే బదులు. బ్యాన్ మీ లేడ్ పెట్టుకుంటారు కొడుకులు. డీకోల్ చేయకపోతే ఎట్లారా నువ్వు? వెహికల్ మార్క్ అవుతుంది రావు.
Don't give up. Your teammates can still recall you. I'm recalling a teammate. Thanks. कूद गया ना आधी गलती पे बैन की जोड़ी मैंने सही मार गया क्या पता नहीं यार फायर तो हो रहा था मारने Awesome. Awesome. Please recall me. I need a muzzle. I'm recalling a teammate. Thanks. Bhai tum looto yaar main thoda safe hi rahunga agar mara to bhai bachunga nahi. Mare loot. Rank push kar raha hai bhai. Bhai nahi bhai. Kaun se DPS push se bhai 3 star pahunch jaunga iske baad. 1v2 बोल दे अभी तो दो तीन दिन लग जाएगा कंप्यूटर चार तीन दिन का क्या क्या तीन क्या कह रहे हो आज मैं एक फाइव स्टार दो तीन दिन लग जाएगा अभी कंप्यूटर ये तो हां भाई तीन लग जाएगा तो दो तीन दिन लग जाएगा ओके आज जा रही है तो लग गया भाई सेकंड व्हीकल मार्क कैसे लग गया भाई कौन सा एग लगाया था कोई एग नहीं भाई मैं हर सीजन करता हूं कांकरर पुज्जे सुरंटा कांकरर पुज्जे तो मनम कूड़ा चल भाई चल भाई चल दो दिन से खेला नहीं था दोबारा थोड़ा टिप्स दो भाई काउंटर करने की भाई ऊपर बहुत तीर निकालो नीचे आके आराम से बैठ जाओ और आखिरी जोन तक दे दो ऊपर ही तो ऑसम ओनी तो रंका नहीं ऊपर तो क्रांति नहीं हो पा रही ओनी तो रंका नहीं है कम कम ये तो बैठना करे कौन बैठा यार भी आ रही है बैठा दो देख तो रहेंगे लोड़ा सेव रहते हैं फुल रहते हैं चल बैठेंगे चल भाई चल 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 यार कम ऑन गाइस हिट द लाइक बटन फाइव अभी पर तो लग गया था इसके बाद लग खेलना नहीं अच्छा ओके यार कुछ नहीं खेल रहा इसके बाद मैं जा रहा हूं हां काम करने आ रहा हूं मैं बाकी दो रैंडम प्ले सेफ आईक्यू बेंच कौन भाई आईक्यू बेंच कौन आता ना मजा आउस दो दिन में तो कौन रहे पहुंचे थे नहीं भाई तो
నాకు బగ్గి రే నాకు బగ్గి డేంజర్ అహెడ్ డేంజర్ అహెడ్ డేంజర్ అహెడ్ attachments bhai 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 em dira bhai be chal minus hey le plus okay వెహికల్ చూసా పాలరా డైరెక్ట్ మనకు గుద్దుతా అంటే ఏడికి వెళ్ళి రా బాబు నువ్వు చెప్పు మైనస్ పడకుండా ఆడితే భయపడుతుంది మైనస్ ఆడితే తెగిపోతుంది రాజా సబ్బర్ టైటాన్ యూట్యూబ్ టైటాన్ పేర్లు పెట్టుకున్నారు కానీ యూట్యూబ్ ఛానల్ లేవు అందరు లాస్ట్కి దిగుతున్నారులే స్టార్టింగ్లో ఎవరు దిగుతాడులే లాబీ మొత్తం లాగ్ లాగ్ అవుతుంది అందరు స్టార్టింగ్లో దిగుతున్నారు అనుకుంటున్నారు అందరు స్టార్టింగ్లో దిగుతలేదు లేదు కమాన్ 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 ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ బై లైక్ చేయండి బై మీ ఒక్కొక్క లైక్ ఎంతో వాల్యుయబుల్ ప్లీజ్ లైక్ చేయండి బ్రింగ్ అప్ వాయిస్ చాట్ Form up on me. Hello. Bring up voice chat. Dade bhai. Minute nahi chalna. उधर ओजी भाई पर मारने भी लगा सकते हो ऑनलाइन मोबाइल की बताने आ जाता आज अबे तो बोल क्यों नहीं रहा भाई नेट ही नहीं चल रहा यार कपड़ा गिर ले वहां तक पूरा मेरा नहीं चल रहा तभी तुम बंदा सामने से गोली उठा के ले गया मेरे पास कुछ आई नहीं थैंक यू आई नीड कंज्यूमेबल्स पर दिया जाऊं Thank you.
के 12 कैसे कर इधर को है भाग ये आ जाओ बे अबे नहीं करना यार हेल्प ये टीएसपी डर पता चला ये गोचड़ी के इंटरकल गुट्टा करा ఇంకడికెళ్ళి కొట్టరా టీం టీమే వస్తుంది భయ్ నాకేందుకు వస్తారు I need consumables. भाई गॉडल हां मुझे आर्मी भेज दो भाई केस के लिए कुछ करना चाहता हूं अबे तो एनडीए का भर दे ना अबे इस बार तो कटाओ बहुत हो गई है जितना जे का पढ़े उतने से हो जाएगा बस थोड़ा जनरल नॉलेज पढ़ ले अभी एक मिनट पर वो मैं ये बताओ टीएस वाला तो दूंगा तो उसमें तो नहीं लगेगा ना क्या उसमें क्या लगना है उसमें तो बस वो रैंक दी जाएगी ना हाँ हाँ उसमें कुछ नहीं उसमें बस एसएसबी के क्वालिफाई करने के लिए होता वो लेटर भेजते हैं ना वो लोग जो मेरे नहीं अब तो ऑनलाइन ही आता है कॉल लेटर ఏం మాట్లాడుతున్నావు ఇంకేళ్ళు తెలియ ఆతా థా జాయిన్ అబ్బి ఇవ బతా తుం ఇస్ బార్ ఎస్ఎస్బి కి దారి కై కై పే జాకే కరుగి కి అప్నే ఆప్ సే అబ్ దేఖేంగే కాలేజ్ హి హో జాయేగా పెహలీ బాత్ సే వర్నా హరి అంశు కాలేజ్ లో కి ఏ పర్ ఎన్డిఎం కాలేజ్ తో చలే హి జాయేంగే నా ఏంది భయ్ బోట్ లో కొట్టడం అవుతుంది బాహర్ సే నహీ అరే అభి జూన్ మే కౌన్సిలింగ్ షురూ హో జాయేగి 10 జూన్ సే ఎన్ఐటీ కి ఎన్ఐటీ ఐఐటీ తో వో కిసీ మే చలే జాయేగి ఎంత మంది వస్తారురా బోట్ గంటలు ఖాళీ బోట్లే వచ్చారు భయ్ నలుగురు నలుగురికి బోట్లే ఉన్నారు
ऐसे ही बर्बाद कर दिया है ये तो मेरे बंदे बनते ये एक साल और हो जाता पहले पेड़ हाइट किल से टोटल बॉट गॉड है अभी के लिए फिर निकल होता तो अगर एक साल और बर्बाद करने तैयार हूं ये जो पर देखेंगे भाई मेडिकल में क्या क्या मांगते हैं మెడికల్ ఏమడుగుతారు కాండా అడుగుతారు ఎట్లా అడుగుతారు छो रहे हैं तो ये टेम्परेरी रिजेक्शन होता है 40 दिन का समय ये चल रहा एक साथ का था जो रिकमेंड हुआ मुंबई का उससे बात होती है तो उसे मिले थे अब वो टेढ़े कर रहा होगा घर भाई सबके सब बॉट माने हैं ये टाइकून तो है ही बॉट कलर इसको और कुछ आता अरे भाई ये तो वन सिक्स की उठा ली अरे मारा भी नहीं रे रे गांडू कोट्टन कोड़ कोट्टलन रे बाबू मेरी मुन नहीं चला अभी ये नेक्सस का कंप्लीट देखो अरे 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 उनका एम लूट जैसा अरे अबे मर गया यार मौली मेरी एक नंबर है रिकॉल करने के लिए वो अलग बात है चल नहीं रहा माता छोड़ अबे लूट तो कर लो अभी यहां पे आए वापस चलो अबे इसी के पीछे बैठा था अबे मेरी पेटी ना उठाना बाकी चक्कर उठा लेना कुछ बचा बड़ा बदतमीज था भाई ये प्लेयर तो मामूल कैंप पे लड़ भाई अरे भाई तो दो नंबर अभी चले जाएंगे फिर अबे अबे कहां जा रहे रिकॉल टावर पे ना करे अरे तो उसको यहीं रहने दो ना चलो बंदे आएंगे बिना छुड़े बंदे कोई ना भाई ले चलो अरे किल दिला दो यार जीरो है यार जब तक तुम मेरे साथ खेलते हो तेरी बन जाती असिस्ट कितने चले जाते हैं कि जैसे असिस्ट मिस्टर चंदू थे भाई नहीं नहीं नेक्सस है उसका देखो अबे वो भी इसने मारा था एक रूम में तेरे सामने अबे दो उतरे जाती है भाग वाली बीमारी दूर करवा दो भाई मेरी कोई अपनी रिवाइव दो जल्दी भाई नंबर अभी ये वैसा कोई सेटिंग नहीं है कि परमानेंट सिंगल बंद हो जाए भाई हमारी तो यार ऑटो पे रहती है भाई पता नहीं कैसे सिंगल पता नहीं अभी यहां से निकले यहां से निकले थैंक यू जल्दी रिवाइव बैठो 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 अरे रुकना भाई कॉल अरे ओटोंड्रा येमरा मैं तो फिर दोबारा बैठ गया मैं तो अरे उनकी लड़ाई देखो ले यार बहुत है मार लेंगे
लोकेशन मार्क अब कैसे पहुंच गए अरे भाई नहीं नहीं बता दे दो जाके यार रिकॉल दे दो ఇప్పుడు రీకాల్ చేయడానికి వెళ్తలేడు. నీ గేమ్ ఆడుతున్నారా బాబు? ర్యాంక్ పుష్ అంటే ఇదే చూడు. I'm recalling a teammate. I'm recalling a teammate. Thanks. अबे हम तुमसे अच्छी चलाते हैं. दरी आ गए. Okay. दरी? ड्राइविंग नहीं चल रहा माता चोस भाई. चलो एक्सीलेंट मिला तुम्हें. परफेक्ट है. ड्राइविंग स्किल्स नहीं जानते भाई. नहीं जानने भाई यार. बच्चे रुक. वॉच आउट. रीड मर रहा. मैं ऐसी जगह रुक दो जहां मैं कल में थोड़ी हो. तुम लोग सेफ भी रहो. ऐसी जगह रुक. कहां रुकोगे? मार करो. वॉच आउट. वॉच आउट. वॉच आउट. ये हर चूती है. अरे भैया यार तुम क्या कर रहे हो? लो यार बॉटल में टप देना. हम लोग तब बताओ. अरे देखो कितनी बढ़िया ड्राइविंग. एक जगह भी कुछ नहीं हुआ. सब गेट खोलो. मिलेगी लो. एक एक क्या मिलेगा भाई? और कुछ है क्या? एक क्या मिलेगा? अरे ठीक है. टाइम मिलेगा. डेंजर अहेड. डेंजर अहेड. अबे भाई किंग है. किंग है. किंग है. किंग है. किंग है. किंग है. भाई तू मुझसे दूर रहा कर. भाई मैं गेम डिलीट कर दूंगा. अगर इसकी बारी हो बेटे भाई जो खेसी आई आ रही है अभी हमें. मतलब अच्छी खासी खेल दिखती है. अबे मेरे पास केले छोटे का खाली टाइम पास. अरे एक और गाड़ी है. टिकट लगा लो पार्किंग में. लेन दो भाई. मुझे लग रहा है मेरे निकलने का समय आ चुका है. कोई आ ही रहा होगा. देखो लाइट दे क्या भाई. लाइट चल. भाई एक और बॉट बॉटल की तरफ. अबे मार लें दो भाई प्लीज. इधर आ रहा भाई. आ रहा मान दे. मार जल्दी मार. अबे है ही नहीं. अबे भाई तू तक टूटा. एक परिंदा एक परिंदा ऐसे देखा है कैसे लगा है. मेंटेन करना. टू की केटी मेंटेन करने की कोशिश करता हूं. एक की भी होना मुश्किल हो जाता है. नहीं तो रिकॉल टावर डीएक्टिवेटेड. 4 नंबर भाई. तुम्हारी कितनी केडी है भाई? मेरी खिला के 0 पॉइंट में रखा ही. और तो भी कर लो. अबे उसके साथ तो भाई बहुत बुरा हाल है उसका भाई. 4.5 केडी है भाई 4 नंबर की. वे हैवी ब्रो. पर वो प्लेयर No.
नहीं भाई तुम्हारे पास देसी अरे भाई ऐसे तो ना बोलो भाई चार नंबर दो तो वो और चार नंबर मेरे साथ बैठो चार नंबर बोलो ये जा रहा है क्लेश मुझको उसके साथ पड़ गया भाई ग्लेशियर चलो भाई डॉक्टर साहब भाई लो भाई यार जल्दी चलना कहाँ देना चार किलो ही कैम मेरे पास सब कैम करेंगे क्या हम करेंगे भाई क्या हम करके चलेंगे ना असिस्ट चार है मेरे अबे भाई ये चार नंबर के भी चार किलो में होंगे मजे के उसकी भी केडी मेंटेन कैम करेगा मजेदार क्या आज के नहीं है कहाँ से इसके चार तो बहुत ही हमारे पे इसने उधर भाई इधर लूटा क्यों हुआ है भाई सब मम्मी गाड़ी फाड़ दी फिर भी नहीं मरा उन्हें कुछ कुछ अबे अरे कुछ कुछ आ दिए जाओगे तू एमपी मार रहे थे लूट है बड़वा अबे लूट है नहीं कुछ एटीएम मार एटीएम मार चलो तो बॉट लगाने मारने लगाने जा रही है हम एक गेम से बॉट नहीं मार दिया तुमने हम ना मेरे बगल में ये बाउजरी के दोनों डंडे वड्डा दरा बने के अरे बंदा क्या ली ना वाली नूडी मार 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 कहाँ गई अब पेड़ों में गायब हो गई भाई अबे वो लोग ऑब्जेक्टर में बैठ गए उड़ नहीं अरे बारिश हो रही है अरे मेरे फोन में पानी आ रहा है भाई तेज बारिश हो रही है किधर है भाई दिख ही नहीं रहा अबे किधर है भाई ये मार्क ही नहीं कर रहा कर दो भाई चार नंबर लोकेशन मार्क्ड और इधर है घर में भाग अबे भाई ये विक्रम मर जाए मैं इसकी सारी लूट ले लूं कहां है विक्रम कौन ने जीपी से स्टड़ रहा धरे सब धरे भाई नहीं जीपी से स्टड़ रहा है मर जाए एक बार जल्दी से लूट ले दे कुछ है ही नहीं पर एक एम में भाई पापा बोलो अभी मर जाए उसी से मार रहा खड़ा होता नहीं पापा बनेंगे अबे खड़ा नहीं पापा के बाद ही बेटे को सारी संपत्ति मिली जाती है भाई ये भाई जो टुकड़े बटे ब्रो मैंने जाके खड़ा होने से फिर बताना इसे जब बैठ के उठते हो ना अबे तुम संभाल ले चीता अरे हम संभाल लेंगे भाई मैं किसी दिन निकल गया इधर उधर तो प्रॉब्लम हो जाएगी वेटिंग नहीं हुआ था चीटा चिपक तब उठती है टूट जाएगी चीटे चीटे की गुडली टूट जाएगी भाई अबे बाकी है पीछे आओगे सब पीछे बैठा है कौन है गोल्डन इसमें तो पेट्रोल ही नहीं है लूट चाहिए कि नहीं किसके साथ अरे कुसोर अरे गड दे बैठा अच्छा खास नहीं मैं पेट्रोल भर दिया चार नंबर समझदार है तुम लोग इतना बर्बाद हो यहाँ जो जल्दी चार नंबर
ये बताओ एक नंबर और दो नंबर से ज्यादा बड़ा वाला कौन लग रहा है तुम्हें? जल्दी बताओ, लिख के भेजो भाई, एक नंबर और दो नंबर से ज्यादा बड़ा वाला कौन? नो तेरा तीन भाई मेरा जुगाड़ भाई रिवाइव भाई भाई मांगना इसलिए दे रहा है ना भाई रिवाइव चाहिए उसे ना भाई रिवाइव चाहिए भाई इसलिए मार्क द लोकेशन तेरा तीन नंबर यार कह रहा है एक नंबर की बात है भाई चाइन नंबर की बात है तेरा तेरा नंबर की बात है లాగ్ అవుతుందం బ్రా బై ఇంత గలం బై లైట్ ఈ జాయ్ పడి ఏకదు అబే బిల్కుల్ నేను 25 ఇన్వర్టర్ బెట్టా 21 మెంబర్స్ క్యా ఫిర్ బంద్ హో గయా క్యా గయా పానీ బారో అబస్ ఏసీ వాలా పానీ హోతా పరో వైట్ మే अरे मत करो यार, अरे ऐसे प्लेयर आएंगे तो आएंगे तो सूदे पड़े रहो। अरे यार अरे अगली बार से दूसरा लगाने में जितनी देर देर तक चलता है मजा भी नहीं आता, उसकी मजा तो ना अंधेरे में ही आता बस। ये है चलो लगो तुमने दे अंधेरे में तो तुम्हें अब इधर आओ ना, फाइट हो रही जब खेल लेंगे भाई। लाइट आ गई बधाई हो आपको भी आपको भी आपको भी। मेरे घर में भी तो नहीं आई मैं भाई। ये मरा कलाई टाक करंट आ रहा है भाई, नहीं है भाई वॉच आउट। अबे भाई विक्रम तुम्हारे घर के पास तो पावर हाउस है तो बिल्कुल मिल्टा पावर वाली फील आती होगी तुम्हें। बंदूक लेके पहुंच तो नहीं जाते हो? आते ही तो भाई मार्क्ड एन एयर ड्रॉप। अबे ये काली पहले नजर जाती है, अबे लेट काली जा रही है, अबे मार्क कैसे करे? अरे लेट लेट जाओ अभी तरफ नीचे कर रही है। हां भाई अबे एक और आई जहां पे उतरी है वहीं लड़ाई हो रही है। विक्रम लेट के करो, विक्रम लेट के करो, लेट के करो। अरे बदतमीज ले लेट गए लेट गए लेट गए लेट गए भाई स्मोक कर दो इधर। बोल रहा हूं लेट के, बोल रहा हूं लेट के कर। अबे लेट मैं करूं मारे, अबे स्मोक करके आओ जल्दी जब वो लोग आ जाएंगे तब। ये डेटा दिख रहा कुड़कुल कुड़ा पेन दिख रहा पीछे से भाई, इतने सारे लोग आ गए एक साथ। अबे स्मोक ही कर दो भाई कम से कम। अबे यार क्यों लेके भाई, हम रिवाइव सबसे पहले दे देंगे भाई। 29 मीटर दूर हो यार, अबे हम एके से बोल रहे हैं यार, मारो ना भाई। ये देखो टाइकून जब भी पास में है मेरे, टाइकून तब भी 34 मीटर है, ये 29 मीटर है। ఐసి దేర్ మే రివైవ్ హో థాంక్స్ లడే వాళ్ళు ఏ మార్తున్నారురా బై మార్ దే వాడి రాగ్రి శాగ్రి బోట్ గట్ట దోనం నో గదరా నువ్వు చి చి హాయ్ ఎవ్రీవన్, ఏంటి ఈ టైంలో వచ్చారు మీరు? ఈరోజు ఏం లేదు బ్రో, బయట అసలు ఖాళీగా ఉందని చెప్పేసి క్లోజ్ చేసి వచ్చేసా. ఇక ఏం చేయాలి, ఇక ఇంట్లో కూర్చున్న బదులు గేమ్ ఆడుకుంటూ కూర్చుంటే అయిపోద్ది ఇక. అంతే కదా, వ్యూస్ అని వస్తాయన్నమాట, వ్యూ చూడ రావట్లేదు ఏం లేదు, లైట్ గా ఆడడం ఒకటే అవుతుంది అంతే. నీరజ్ లేడా, ఫోన్ చేయనా నీరజ్ కి? వస్తాను బ్రో ఒక వన్ అవర్ లో.
ఓకే ఓకే ఇంకెవరు లేరు చూస్తున్నా. ఎనీ అమ్మాయి ఇప్పటిదాకా ఆడిన టీం అయితే మరి ఘోరం ఉన్నది బ్రో. బాడ్ గార్డ్ అన్నా ఇంకా కరెక్ట్ ఆడతాడు కానీ లాగ్ వస్తుందా బ్రో? లాగ్ అవుతుంది బ్రో ఇంకా. ఓకే చాలా లాగ్ అవుతుంది. ఎవరు లేరు ఎవరు లేరు నిజంగా లేరు ఎవరు ఇట్లా పని చేస్తున్నారు స్టార్ట్ ద మ్యాచ్. ఎవరు లేరా బ్రో? ఓ శివ వచ్చిండ. నీరజ్ గడ్ వస్తాడేమో. రే నీకు ఈ టైంలో కూడా మాట్లాడడానికి రాదారా బిట్టు? ఈ టైంలో కూడా సౌండ్స్ వస్తున్నాయి ఉన్నాయా? రాత్రి అంతా కుక్కలు ఉంటాయి, పొద్దంత పిల్లలు ఉంటాయారా? మాట్లాడుతున్నా మాట్లాడుతున్నా. I got 5 eliminations just now. ఏదన్నా జల్దీ స్టార్ట్ ఏదో అలా అయింది. ఎవడున్నాడరా రోడ్డు మీద? అసలు ఎవడే లేడు. పోయి సిస్టమ్ ఆన్ చేయాలి, ఫ్యాన్ వేసుకోవాలి, కూసోవాలి, సినిమాలు చూసి రావాలి ఇంటికి మళ్ళీ. మరి ఇంకేం అంతే, మరి అయింది కొద్దిగా లైట్గా మనకు ఉన్నది ఉంటుందిలే. ఇంతకుముందు ఆడిన వాళ్ళు అయితే మరి ఘోరంగా రాబోయి. ఏం చెత్తనా కొడుకులు వస్తారోమో రా భయ్. మామూలు చెత్తనా కొడుకులు కాదు భయ్, ఛీ. బాడుగానికి కొడితే బాడుగానికి ఎందుకు కొట్టినావు అంటారు, ఈ కొడుకులకే బాట్ కిల్లర్ వస్తుంది అంటారు. అమ్మ ఏం బ్రా మీది ఈ పంచాయత్. ఆడి జీరో కిల్స్, ఆడి 20 జీరో జీరో కిల్స్. అని జీరో కిల్సా? ఏంది అవినాష్ అన్న మాట్లాడట్లేడు? అవినాష్ అన్న కాల్ మాట్లాడు. ఏంది భయ్యా నువ్వు గేమ్ లోకి రాగానే కాల్ వస్తుందా? మరి రీల్ బిర్యానీ రీల్ ఏదో చూస్తున్నాను. మా ఊర్లో 4 AM బిర్యానీ పెట్టారంటే ఏంటి మ్యాచ్? బాగానే ఉంటుంది బ్రో 4 AM. అంటే వాళ్ళది కాదు బ్రో, ఒరిజినల్ది కాదు. అరే గన్ రా, గన్ లేదు. అన్న నేను కిందికి జంప్ చేస్తున్నా. ఉన్నాను. అరే గన్ లేదు. అబ్బే రండి కిందకి రండి. ఇంకా నేను రాను భయ్యా.
రండి. నేను రాను భయ్యా, చూడు భయ్యా, చూడు భయ్యా. ఎగేసుకుంటూ వచ్చిండు పోయి కొట్టడానికి. ఆసమ్ ఆసమ్ ఫార్మ్ అప్ ఆసమ్. అబ్బే వీడు రివైవ్ ఇస్తున్నాడు వీనికి. చే బాయ్ లేదు బ్రో, వాడు రివైవ్ ఇస్తున్నాను చూసుకోలేను, కొంచెం చూసుకోలేవానికి రాడు కదా ఎందుకే రాకండి. మళ్ళీ ఎవరికి పడ్డది బ్రో? నువ్వేడున్నావు బ్రో? మీరేంది ఇద్దరు అక్కడ పోయారా ఈవెంట్కి? నేను కారు తీద్దామని వచ్చాను. కారు తీ బ్రో, రీకాల్ ఇవ్వాలి. డా బ్రో రికాల్ చేద్దాం బా. అయ్యయ్యో, అదే ఉన్నారా నీ దగ్గర బిట్టు? ఓకే అరే నేను చూసినా ఎట్లా పడ్డా పైన, ఇక్కడ చూడ డైరెక్ట్ ఇక్కడ బ్రో ఇంతకు వెహికల్ ఆపి మరి పైకి ఎక్కాను తెలుసా నేను. అయ్యా అమ్మో ఓరి ఓరి నో నో లెట్స్ గో. లెట్స్ గో. అరే ఉన్నారని చెప్పవారా? మార్క్ ది లొకేషన్. మూడేళ్ళంటే రికాల్ అవుతుందో కాదో నాకు తెలిసి. హ్యాకర్ కాదు బ్రో, హ్యాకర్ నన్ను రెండు ప్లేట్లో పడిసాడు బ్రో. ఆడ హ్యాకర్ కాదు బ్రో, రెండే రెండు ప్లేట్లు. పైగా కార్లో పడిసాడు యుఎంపీతో రెండు ప్లేట్లతో. అదే నాకు తెలిసి ఈ మధ్య హ్యాకర్లు ఎక్కువ ఉన్నారు బ్రో. I'm recalling a teammate. Season starting. Thanks. Counter bomb bro. All conqueror ki push cheyaru, manalni push cheyaniyaru bro. All ban ayipothar, push chesina vaadu all ban ayipothar. Report kottes. Kottesana nanu. నాకు అర్థమైపోయింది బ్రో, ఆడ రెండు బుల్లెట్లో పడదేం కదా అంటే నాకు అప్పుడు అర్థమైపోయింది తేడా సబ్జెక్ట్. మీరు ఎక్కడికి వెళ్ళారు రెడ్స్ పెట్టి? ఉంటానా లూట్ చేసుకుందాం సెకండరీగా.
బై స్వెట్ అయితే మరీ ఘోరంగా వస్తుంది బై, ఫ్యాన్ వేయంగా కూడా. వేడి గాలి, వేడి మొత్తం నీళ్ళు ఉడిచేస్తారు అట్లా దూరం మార్పులారా. Form up. Chal pompa. Boat ekda ma. Boat akkada unda. Boat unda. Da na avinash na da. Okay. బై గన్ అప్గ్రేడ్ చేసుకుంటా బై నేను ఇట్లానే చేసాను. దొరికింది దొరకలేదు మరి డబ్బా చూపిస్తుంది. అరే లెఫ్ట్ సైడ్ లో ఓపెన్ చేసారు బై, ఓపెన్ చేశారు అది, అది దొరకలేదు కానీ ఓపెన్ చేశారు అది. అరే బండ్లతో ఎత్తికరా ఉన్నది బాయ్. బజ్జి మీరు రండి. అరే ఓపెన్ చేసి వెళ్ళిపోయారు బాయ్. మార్క్ ద లొకేషన్. చా మిస్ అయిపోయారు పో. రెండు బగ్గీలు ఉన్నాయి మద్ద. ఒక బగ్గీ వేసుకోండి. అదే ఇక్కడ ఎక్కడైనా ఫ్యూయల్ దొరుకుతుంది. అరే లాగ్ అవుతుంది. లేదు ఫ్యూయల్ రీకాల్ దగ్గర ఉండొచ్చు. నీ దగ్గర నారా వాయిస్? ఏం వాయిస్ అన్నా? హలో అని అంటున్నారు. హలో హలో ఉన్నారా? అడే అంత దూరం మాట్లాడతా కూడా ఇంత తిట్టా. అరే ట్రెజరీకి వెళ్ళిపోదాం పా. పైకి పోని బ్రో, తేజ్ లాగే పైకి పోని. అది కాడనే కొడదాం అనుకుంటున్నాను. కొట్టేసాడు, అడు వచ్చాడు కొట్టేశాను. ఇది ఓపెన్ ఓపెన్ చేసినట్టున్న పదకు వెళ్దాం. అది అక్కడ డాసియా ఉందా? ఇక్కడ వెళ్దాం బ్రో, రైట్ సైడ్ లో. యాస్ ఇది రా అంటే ఇక్కడ డాసియా ఉంది. ఇల్లు ఈ నా కొడుకులు ఇక్కడ ఎక్కడ ఉన్నారేమో అని అరే ఉన్నారు కింద ఉన్నారు. ఫుట్ స్టెప్స్ అయితే వచ్చినాయి. ఒక్కడే ఉన్నాడు బాయ్, ఒక్కడు క్యాంపింగ్ చేస్తాడు. జాగ్రత్త. ఈయన ఉన్నాడు పక్కకే ఉంటాడు. అరే పుష్ దా, పుష్ కొడదాం పా. ఏయ్ అమ్మ కొట్టేయ్. అయ్యా భయ్యా మొత్తం ఇద్దరు. వా ఏం క్యాంపింగ్ రా బాబా. సూపర్ క్యాంపింగ్. అరే మొత్తం టవర్ పైన ఒకడు, గుట్ట పైన ఒకడు ఉన్నాడు రా. అరే క్యాంపర్
రే బట్టే బాస్ క్యాంపర్ ఏ జీంత్రా ఇది నాకే తొలుగుతారా అయింది క్యాంపర్లు కాదన్న వాడు నేడేసి ఇంత దూరం మార్కెట్ వచ్చింది ఆఖరిసి ఆఖరి పెద్ద క్యాంపర్ గన్లురా జాన్ వీక్ చేస్తారు మళ్ళీ వీళ్ళు కేడీలు చూడుగు ఇప్పుడు ఎందుకు చల్ ఎగ్జిట్ గా ఏం పెద్ద క్యాంపర్లు ఉన్నారా బాబు అమ్మ జీవితం ప్రియతమా నీ వచ్చట కుశలమా నీ నిచ్చట కుశలమే ఏంటి బ్రో ఇవాళ లంచ్ ఏంటి ఏం లేదు సాంబారు అన్నం అంతే వేరు దేనికి సౌండ్ ఎవరిది మరి ఘోరంగా వస్తుంది ఫ్యాన్ సౌండ్ వస్తుందా కాదు కాదు వెనకాల ఇంట్లో వాళ్ళు సౌండ్ వస్తుంది ఇంట్లో వాళ్ళు గచ్చిగా మాటలు ఎక్కువైనాయి మాటలు ఎక్కువ ఆడుతున్నారు గట్టిగా అరే అంతా సౌండ్ ఎందుకు రండి ఏడా రూమ్ లో కూర్చున్నావు ఏడా కూర్చున్నావు నేను టెర్రస్ పైన కూర్చున్నా టెర్రస్ పైన టెర్రస్ పైన కూడా అంతా సౌండ్ ఎందుకు వస్తుంది మెట్లు ఉంటాయా మెట్ల పైన కూర్చున్నా వాళ్ళు కింద వాళ్ళు అదే సౌండ్ వస్తున్నట్టు ఇదేంటి వస్తు వస్తు సౌండ్ డాన్స్ చేస్తా పోయి కొంచెం ఎక్సలెంట్ వర్క్ గుడ్ జాబ్ హే అవినాష్ అనే పేరు వచ్చిందో నిన్న టార్గెట్ చేస్తారు మారే అవినాష్ నామకు మారే అంటారు ఇక ఖాళీ వస్తే అవడ మాట్లాడలే అవడ మాట్లాడాడు వాని పేరు వస్తూ ఉంటది కదా ప్రతి మ్యాచ్ లో వాని పేరే వస్తుంది నిన్న నీరజ్ పేరు రాకుండా కూడా దిక్కించిన పాపం ఇప్పుడు ఫోన్ లో మాట్లాడుతున్నావు నువ్వు నేనా వాడు ఉన్నట్లు కనబడ్డది వాడు నీరజా నాకు కాలి గన్ దొరకాలి ఏమవుతుంది గన్ దొరికితే చాలు మనకి మూమెంట్ అక్కడ సైడ్ అలవాటు అయిపోయింది కాబట్టి అక్కడనే మంచిగా ఆడుతున్నాం మనం నంబర్ 4 ఏమైంది ఆఫ్లైన్కి వెళ్ళిపోయాడు శివారే ఉన్నావా ఓకే ఐ నీడ్ ఎ వెపన్ అరే అమ్మో సేనా నీడ్ అమ్మో ఎదురు అనుకుంటున్నాను ఎక్కువ మంది లేరు కాకపోతే Thank you.
ఆ కొడుకు లేచినప్పుడల్లా మజా వస్తున్నది రాదు. డాన్స్ చేస్తా కదా, పోయి డాన్స్ చేయాలనిపిస్తున్నది కానీ నేను అందుకే డాన్స్ చేస్తున్నా లేచినప్పుడు. నీడు దొరుకుతున్నా ఇప్పుడు ఉండ మనం కింద ఉన్నాయి నీడ్స్ మాయిపోయింది మూలి అరే వస్తురు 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 మోలీ అవుట్. ఆ ముగ్గురు నైస్. అరే వీడికి ఏమైంది శివ? అరే గన్ ఏంద్ర నీకు అట్లా దొరికింది? ఆ గన్ దొరికింది ఇంకా కిల్ రావాలి. ఇంకొక కిల్ థ్యాంక్ యూ. అరే వీనికి ఎంకే 12 దొరికింది బ్రో మనకి. బ్రో ఇంకొకటి వెళ్ళిపోయింది అన్న. ఇక్కడ వెళ్ళిపోయింది. ఇద్దరు మూడు పెట్టెలు ఉన్నాయి అటు సైడ్. ఇక్కడ మూడు పెట్టెలు ఉన్నాయి. అరే నాకు హెల్త్ కిట్టి ఫామ్ అప్. తెలుసు బ్రో పైన దుంకుతున్నాడు, పైనకి దుంకుతున్నాడు. కింద ఉన్నాడు, పైన ఉన్నాడు, పైనకి వస్తాడు ఒకడు. నువ్వు అక్కడ చూస్తుండు బ్రో మెట్ల కాడ. ఏంటంటే సరే మోలీ ఇస్తా కొడుకులు ఇస్తానే ఉన్నారు కదా. అయ్యో అన్న ఈడు ఈడు నాకైన తర్వాత వానికి గ్రానేట్లు మూలీలు అన్నీ చంపేద్దామండి వానికి కదా. బిట్టు ఈడ కవర్ చేస్తా ఉండు అవినాశం వద్దా. ఆ వెంబడదా ఇక్కడ నుంచి పైన నుంచా? నువ్వు వాడినే ఉండు. లొకేషన్ మార్క్ కీ హై. ఇంకా ముగ్గురే ఉన్నారు ఇప్పుడు. ఇంకేముంది భయ్? ఇంత కొట్టంగా కూడా వానికి ఏం కాలేదంటే గ్రేట్ బ్రో. వీడు అక్కడ వచ్చిండు బ్రో ఇక్కడ. డేంజర్ అహెడ్. ఇంత కొట్టంగా కూడా, ఇంత కొట్టంగా కూడా వాడు బా. ఎక్సలెంట్ వర్క్. కాదు మాలీతో ముగ్గురు నాక్ అయ్యారు కదా. వాళ్ళు అయిపోయారు బ్రో, వాళ్ళు అయిపోయారు. వాళ్ళు వేస్తున్నారు నీ దగ్గరకు. నేడు నేడేయలే అబ్బే కొట్టాక బే పోతు. అమ్మా నా పెట్టే చూసా బ్రో సుధాన్. నువ్వు ఎక్కడ దిగుతున్నావు బ్రో? నీకు రికాల్ ఇచ్చేద్దాం బా. రజోక్లో ఇచ్చేస్తా, నేను ఇచ్చేస్తా. బ్రేక్లు
అరే మైకీ పేరు గుర్తుపెట్టుకోవాలి, సుదాన్ సుదాన్ మైకీ ఇద్దరు గుర్తుపెట్టుకో చాలు పేర్లు. చేతికి దొరకరా కొడుకులు, రివెంజ్ తీసుకుంటారు. I'm recalling a teammate. Enemy ya ussura? Thanks. Wait. Ussuna. Ussuna, ussuna, ussuna. Yo vehicle undu theeskoda. Watch out. Open lo ostundi chudandi ekkadi. Ehe bot guard open lo osthe. Wait. Wait. అరే వెహికల్ ఉందిరా ఓరిని. రెండు స్క్వాడ్లు వచ్చా? అందరు ఎక్కడే దిగుతున్నారు. కొట్టేసి ఇద్దరు కొట్టేసి ఏడా హెల్ప్ వాచ్ అవుట్ వాచ్ అవుట్ వాచ్ అవుట్ మార్క్ ది లొకేషన్ వాచ్ అవుట్ Watch out. Watch out. Watch out. Watch out. Thank you. DBS దొరికిందిరా నాకు. నాకు DBS దొరికింది. బ్రో కెల్త్ కట్టియా. Form up on me. రే ఓర్ లైక్ ఎక్సలెంట్ వర్క్. ఓ ఐ అన్ కూడా వస్తుంది సౌండ్. ఎక్సలెంట్ వర్క్. దా ఇల్లం దా ఇడికి వెళ్ళి ఫార్మ్ అప్ ఆన్ మీ. అక్కడ ఫుల్ ఉన్నాయి. అక్కడ ఏం ప్రజెంట్ అయితే ఏం లేవు బ్రో. అక్కడ ఇదా enemies ahead. ఎక్కడ? అరే ఆడ ఒకడు ఉన్నాడు కదా రైట్. బా గట్టిగా లాగ్ అవుతుంది బ్రో. వాచ్ అవుట్. ఆ వెహికల్ అవి వాలే. ఎడికెళ్ళారు కొడుకులు. వస్తున్నారు బ్రో. Awesome. Thanks. దగ్గరకు వచ్చేసారు వాళ్ళు. పుట్ట పైన ఎక్కేళ్ళు చూస్తూ ఉన్నాను బ్రో. నాకు రికాల్ ఎవరికి శివ కానీ కుక్కనికి లేదు. శివ నువ్వు ఎంటకి వెళ్ళిపో శివ రికాల్ ఇవ్వడానికి వస్తావు చూడు.
ఒకటే బుల్లెట్ గిమ్మని పడ్డది అడ్డు టింగ్ అన్నీ కాదు వాడు లాగ్ అవుతుంది. ఎవరన్నా రీకాల్కి వెళ్ళిపోమని చెప్పాను. అదే రీకాల్కి వెళ్ళిపోండి. ఎవరన్నా ఒకరు రీకాల్కి వెళ్ళిపోండి. నంబర్ ఫోర్ ఎవరు? నేను పోవాలి. నువ్వు వెళ్ళు వెళ్ళిపో. వెహికల్ వచ్చిందిరా బాబు ఆడికి. ఇంకోటి రెండు వెహికల్ వచ్చినాయి ఆడికి. నువ్వు వేడికి వెళ్తున్నావురా? ఇప్పటికే ల్యాగ్ అవుతుందంటే నువ్వు మళ్ళీ అడిగిపోతావు. ఎక్సలెంట్ వర్క్. వాడు వస్తున్నారు పో. ఓపెన్ లో వస్తే కూడా కొట్టడానికి ఛాన్స్ లేదు. ఏం M4 ఉందా నా దగ్గర? డిబిఎస్ పోర్టల్ ఉంది కానీ నీ దగ్గరకు వచ్చారు కదా. Please recall me. ఇట్ నుంచి స్ట్రైట్ వెళ్ళు. ఆటెల్ల కట్టెల్ల కట్టెల్ల అన్నా. నీ దగ్గర తివాచి, నీ దగ్గర తివాచి వచ్చిందన్నా. నా దగ్గర తీసాడు. దిగిపోయాడు అన్నా నీ దగ్గర. ముందు వెహికల్ తీసుకొని వెళ్ళిపో బ్రో. నీ దగ్గరకి మొత్తం టీమే వచ్చింది కదా నీ దగ్గరికి. అన్నా ఈ కొడుకులో చూడన్నా పైన కొడుతుంది. అబ్బాయి ఏడబ్ల్యూఎం ఏడున్నవరా మాక్యలుడే. కొట్టు బ్రో వాడిని కిల్ చేయి మాక్యలుడానికి. ఆసమ్. అటు దిగండి చూడు నీ దగ్గరకు వస్తుండ్రుడు. అబ్బా లేదు లేదు వీడు వేరు, వీడు వేరులే. సుధాన్ సుధాన్ కదా ఆడిపోయారు. సుధాన్ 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 రికాలి తొందరగా. Don't give up. Your teammates can still recall you. I'm recalling a teammate. ఏం కవర్లో పెట్టుకున్నారో వేగిల్లే. Thanks. మామూలు కవర్లో పెట్టలేడు పోయాడు. అన్న ఆడికే దిగుదామా? ఆడికే రజోక్ వెళ్దాం. రజోక్ వెళ్దాం. రజోక్ వెళ్దాం. రజోక్ వెళ్దాంపా. ఏ వెహికల్ తీసుకురా. శివ ఉన్నదా వెహికల్? ఆడా మార్క్ ద వెహికల్. ఎనిమీస్ అహెడ్. ఎవరు? అరే నీ దగ్గరకు వస్తున్నట్టున్నారు రదా వెహికల్ తీసుకుని వచ్చేసాయి. శివాచి వచ్చిందిరా నీ దగ్గరికి. నా దగ్గర వెహికల్ పోయింది అది పోతుంది. అబ్బే అరే ఈ కొడుకులు వచ్చారు బాయ్. మళ్ళా ఆడికే వాడే వచ్చాను. లేదు వస్తారా? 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 టెన్షన్ పడ. కొడుకులు లాంగ్ నుంచి రెస్ట్ దొరుకుని వెళ్ళిన కొడుకులకి ఎట్లా కొట్టాలి అట్లా కూడా మాకు. అరే రిపోర్ట్ కొట్టరా శివ మనకి. అమిత్ ఇస్ లైవ్ అనికి. ఓకే మళ్ళీ ప్రిన్సెస్ లైవ్ అనికి రిపోర్ట్ కొట్టు. వానికి ఇద్దరు కొట్టు. ప్రిన్సెస్ అని కొడుతాడు వాడికి కూడా రిపోర్ట్ కొచ్చు. లాగ్ అవుతుంది. పాస్ ఎవరు దొరికిందనో? పాస్ ఎవరు దొరికింది బ్రో? నో వెళ్తున్నావు కదా పాస్ తీసుకోవడానికి.
ఎక్సలెంట్ వర్క్ దొరికిందని చెప్పేసి వెళ్ళిపోతున్నావు నువ్వు. నాకు వద్దులే బ్రో. ఏం ఏమొచ్చింది? నీ స్నైపర్ కాదని నా ఉద్దేశం. నా నాగన్ రాలేదు. అరే జోన్ అట్టే పడ్డది, మనం ఇట్ ఎందుకు వస్తున్నాం? ఫైన్ ఫైన్. నా కొడుకులకు కొట్టాలి ప్లే జోన్ శృతి. అబ్బా ఏమన్నా పెట్టుకుంటా పేరు. అమ్మాయిలంటే చాలు. అమ్మాయిలంటే ఆట బొమ్మల్లో ఉన్నారు. అయ్యి ఆట బొమ్మలు ఎందుకు అవుతారు? ఈ గోల్డెన్ పామ్ డేట్ ఒకటే దుబ్బేస్తుందా? పద బ్రో వెళ్దాం బా. కిల్స్ కూడా లేవు నా దగ్గర, రెండే కిల్స్. నా కొడుకులు చెత్త, నా కొడుకులు నలుగురు నాలుగు కవర్లు ఇచ్చారు తెలుసా? నేను పైన మాలితో ఇద్దరు నాట్ చేశాను బ్రో, ఒక కిల్ రాలేదు నాకు. అన్న ప్లేస్ లో నాకైతే వీడు కొట్టేసింది చూడు. పాప పాప శృతి కొట్టేసింది మళ్ళీ. నాకు బగ్గి నా కొడుకులు ఏడున్నారు. అరే ఉన్నాడు కదా, ఏడు ఉన్నాడు కదా, ఏడు ఫైట్ తీసుకుంటుండు కదా బ్రో వాడు. దానికి గుజస్తంభం అలాగుంది. ఈ నా కొడుకులు కొట్లాడుకుంటూ ఆడుతున్నారు బైబిల్, టైం పాస్ చేసుకుంటూ ఆడుతున్నారు. కష్టపడి వేస్ట్ బ్రో, వేస్ట్. మరి లేదు అన్న, ఆయన ఫ్యూల్ లేదు, తీసినాం కానీ ఫ్యూల్ లేదు. అయ్యో అక్కడ బోల్డ్ ఉన్నాయి, సీఎల్ లాగ్ అవుతుంది. నా దగ్గర వెహికల్ బ్రో. నీ అమ్మ బాయ్, రెండు వెహికల్ బాయ్. కనబడరు బ్రో, కనబడరు. వేస్ట్ లొకేషన్ మార్క్ కీ హై. రీకాల్ కుత్తరేమో, వెయిట్ చేద్దామా? రీకాల్ ఇప్పుడేమున్నది? రీకాల్ రీకాల్ ఎప్పుడు అయిపోయింది మనకి? ఇయంగానే అయిపోయింది రీకాల్. ఇట్లా ఆడద్దు ఇక, నెక్స్ట్ గేమ్. వస్తున్నారు వస్తున్నారు బ్రో. కొట్టు బ్రో కొట్టు. అరీ ఏంది? ఓరి ఓరి వాచ్ అవుట్. భయ్యా మీరు ఒక్కొని నాకు చేయలేరు భయ్యా దాంట్లో. చలో ఎగ్జిట్ ఎగ్జిట్.
రెడీ. మరి దారుణంగా కొట్టేశారు కదా. ఏంది ఇది, ఏంది ఇది, ఇది బీజేఎం అంటారా ఇంకేమని అంటారా దీన్ని? బ్రో ముందు దాంట్లో దిగుదామా? మీ ఇష్టం బ్రో. ఎందుకంటే లాగ్ అవుతుంది మరి ఘోరంగా, మరి ఘోరంగా లాగ్ అవుతుంది. ఇప్పుడు మూమెంట్ కాలేదు చూడు, అలా దానికంటే ఎక్కువ అవుతుంది. మొత్తం 50 మంది. నిన్న రాత్రి భలే పోయా బ్రో మ్యాచెస్, ఒక్కొక్కరు 13-13, 20-20 కిల్స్, 15 కిల్లు. మీరంటే ఆటగాళ్ళు, ఇంకేం లేదా? Work. ఇదేంది ఎక్కడ చూస్తున్నావురా బిట్టు? గాలి లేదు బ్రో. గాలి బిట్టు ఎక్కడో చూస్తున్నాడు కైనక్కిందికి. నీకు అప్పుడే దొరికిందా లెవెల్ 3 వెస్ట్? I need a weapon. Hey, ikkada padesa Victor padesa avu ikkada. Na mundu got supplies on me. Indulo location mark ki hai. Indulo lead kada bro. Unnaru unnaru. అదిగో సౌండ్ వచ్చిందా బ్రో? రైట్ సైడ్లో ఉన్నారు బ్రో, ఇక్కడ లేరు, రైట్ సైడ్లో పైన ఉన్నారు. ముందే ఉన్నారు బ్రో, సౌండ్ వస్తుంది కదా. లెట్స్ గో. అరే పైన ఉన్నారు, వాడు లెట్ అండ్ చూడు రైట్ సైడ్లో కింది దుంకిడు. ఫుల్ లెట్టువాడు, అరే వాడు మొత్తం టవర్ పైన ఉన్నాడు. వాడు టవర్ పైన ఉన్నాడు మొత్తం. ఫామ్ అప్ రావచ్చు అన్న, టవర్ పైన ఉన్నాడు. నేను కవర్ లో ఉన్నా.
చెత్తనా మాక్కేలుడు, ఏం క్యాంపర్ గాడు పోయి వాడు అట్లెట్ల ఎక్కిండు పోయి వాడు పైకి ఎంత పోయిన మనం వెళ్ళడానికి రాత్రి పో. ఇంతకుముందు నలుగురిని కొట్టేసాడు ఒకటేసారి వాడు. షాట్ ఫిష్ బిర్యానీ తిన్నురా, నువ్వే తిన్ను. మనకు ఆర్డర్ రాదనుకుంటారు. ఇంకొకటి వాడు రికాల్ చేయడానికి వెళ్ళిండు బ్రో. ఆసమ్. వాడు రికాల్ చేయడానికి, వాడు రివైవ్ చేయడానికి వెళ్ళిండు వాడు. హిట్ అయింది బ్రో వానికి, వాళ్ళ హిట్ అయింది. అరే ఎవడు అన్లాక్ చేశాడు? సౌండ్ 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 ప్లీజ్. చెత్తనా కొడుకులు రారు బయటికి, వీళ్ళు ఇద్దరు ఉన్నారు. ఈయనే మనం వెళ్దాందా, అటు సైడ్ వెళ్దాందా మనం వేస్ట్ ఈ కొడుకుల దగ్గర ఉంది. అవినాశనా అటు సైడ్ వెళ్ళిపోతుందా? వేస్ట్ కొడుకులు ఉండి ఇక్కడ ఉన్నాడు. లొకేషన్ మార్కీ హే. ఏయ్ నా ఎరుక కూడా వచ్చాడు. నాతో వస్తా బ్రో. శివ బ్రో. ఏయ్ బ్రో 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 ఇలా రా ఇలా రా ఇలా రా బ్రో. శివ బ్రో బై ఏడికెళ్ళి కొట్టిండు వీడు పైన. థ్యాంక్ యూ. యూట్యూబ్ ఓగి బై మెంటల్ అయికే ఫామ్ అప్ పైకి వచ్చిన మొత్తం పైకి వచ్చినాడు. థ్యాంక్ యూ. వేస్ట్ ఇంతసేపు అడిగి. థ్యాంక్ యూ. చెప్తానా కొడుకులు ఏడున్నారు జాతరంత ఏం కాలేదు. వాడు కనబడని కూడా కనబడలేడు బ్రోణ ఒకడు. నా పైన శివ పైన ఉన్నాడు రా కొడతాడు. అరే లొకేషన్ ఎట్లా, లొకేషన్ ఎట్లా తెలుసు? లొకేషన్ నా కొడుకు కొడలేదు బయ బై రీస్పాన్ దొరికితే బాగుంటుండే.
అయ్యాడైపోయి నేను పోతాను మొగడు ఇక్కడ సైడ్ ఏడికి వెళ్ళిరా. Watch out! Watch out! Powerland, power land, power land. Egg biryani, chicken biryani, kodukula chicken biryani la egg biryani la baga pettukondi kodukula. Thank you. Kodukulu iddare unnaru boy. ఇంతకు వెళ్ళిపోయారు 30 seconds. అన్న అవినాష్ నా సౌండ్ ఎక్కువ వస్తుంది చూడు. రీస్పాన్ దొరికింది నాకు, ఎవరైనా తీసుకుంటా ఉంటే తీసుకోండి. ఒక్కటే ఉంది బ్రాడా, వెహికల్ ఉంది దా కింద, నాకు ఒక్కటే దొరికింది ఇప్పుడు అది. అరే బొంగుదంట, ఏమీ దొరకలేదు నాకు. ఎగ్ బిర్యానీ ఇప్పుడు కిల్ అయ్యాడు వాడు. అయ్యయ్యో దా అరే డ్రింక్స్ దా అన్న అవినాష్ నా ఇక్కడ ఎవడో టిక్ టిక్ ఐ గాట్ సప్లైస్ బాట్గాడు అన్న దా. అన్నా నువ్వు పోయలేకున్నాను, నువ్వు రాకి ఇక్కడ రాకిక, నువ్వు ఇక్కడ రాకిక, నువ్వు రాకి ఇదన్నీ చూడు బై. అది కూడా ఇడబర్రా బ్రా బాబు, ఎక్కడ వచ్చర్రా. అరే అరే దా దా రే ఎక్కడ పోతున్నావు, ఇట్లా తిరుగుతున్నాయి బ్రా. సౌండ్ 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 ఎక్కడ బ్రో? లొకేషన్ మార్క్ కీ హై. లేరు బ్రో, కొట్ట కొట్ట కొట్టకొండి, వీడికి నీ కొట్టకొండి కొట్టకొండి కొట్టకొండి. అరే కొట్టకని చెప్పినాక కూడా కొడతావు ఏమన్నా? అయ్యయ్యో అయ్యయ్యో అయ్యో అయ్యో అయ్యయ్యో వెనకాల ఎనిమిది ఉన్నట్టున్నారు. సెవెన్ పీపుల్ ఉన్నారు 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 ఇక్కడ కూడా ఉన్నాడు, ఇక్కడ కూడా ఉన్నారు. రీకాల్ టవర్ రీకాల్ దగ్గర లేరు, నాకు ఒకడు కనబడ్డాడు. నేను నువ్వే కొట్టుకో బ్రో. ఓకే లేరు బ్రో, ఫైట్ అయ్యి వెళ్ళిపోయారు కొడుకులు. వీనికి నేను కొట్టుకుంటా. కొట్టలేదు బ్రో. అరే కొట్టడీరా. ఎక్సలెంట్ వర్క్. రెండు వెహికల్స్ ఉన్నాయి. లొకేషన్ మార్క్ కీ హై. వెయిట్ వెహికల్ డ్యామేజ్, ఆల్రెడీ ఫైట్ అయ్యి వెళ్ళిపోయారు కొడుకులు. దా ఏ ప్లేయర్ ఉంది, కొట్టేసాయి కొట్టు బ్రో. శివ బ్రో బయటకు వచ్చి కొట్టు.
ఫార్మ్ అప్ ఆన్ మీ కొట్టేసేయండి బ్రో ఫ్రంట్ డ్రాపులు లొకేషన్ మార్క్ హియర్ వెళ్దాం బ్రోడ్కి ఓకే ఎందుకు వచ్చింది ఇది వద్దులా చల్ ముస్కీగా ఆమ్ ఆమ్ వస్తుంది చూడు ఇప్పుడు ఆమ్ ఏడబ్ల్యూఎం వస్తుంది ఎంజీ త్రీ వస్తే నాకే ఏడబ్ల్యూఎం వస్తే నాకు బ్రూజ్ వస్తే నాకు నీకురా శివ నీకే ఉన్నారు కదా అన్న నేను ఎందుకు లూట్ చేసుకుంటా మీరు లూట్ చేస్తారు కదా క్లియర్ కొట్టేది బాధ్యత నాదే అంటాడు అరే డ్రింక్స్ వాడారు నాకు పెయిన్ కిల్లర్ పడే పడే అన్న నేను తాగమనలే చాల్ గ్రనేడ్ వేయకు ఎనిమిది వచ్చినప్పుడు చెయ్యాలి సౌండ్ ఎవరిది ఊపిరి ఊపిరి బాగా ఊపిరి ఎక్కువ తీసుకుంటున్నట్లున్నారు ఎవరు ఊపిరి కాదు నేను పైన కూర్చున్నా గాలి వస్తాను అదే గాలి ఇప్పుడు వస్తుందా ఇప్పుడు వస్తలేదు ఏంది బ్రో ఒక్కడు వస్తే అన్న రీకాల్ అయిపోతుంది కదా పోదాం రీకాల్ ఏం కాదు లాగ్ అవుతుంది ఏ ఎంకి వచ్చింది పో వచ్చారుగా ఇది ఏంది రా అటాచ్మెంట్స్ ఏం లేవు ఒక్కడ ఇద్దరు ఇద్దరు ఉన్నారు ఇద్దరు నేను పొద్దున్న అవుట్ అయితే ఏం కాదు నాకు రెండు రీకాల్ ఉన్నాయి రీకాల్ అయిపోతుంది ఇంకోడు ఉంటాడు చూడు ఇంకోడు ఇంకోడు ఉంటాడు అక్కడే అక్కడే ఉంటాడు ఇద్దరు ఉంటారు బ్రో 8x ఉంది బ్రో కింద నాకు దొరికింది బ్రో 8x అరే ఏంద్రా 18 మంది పోదుందా హెల్ప్ ఏ వేసుకోదా నంబర్ 4కి బిట్టు ఎంటకి ఏమన్నాడు చూడు ఎంటకుండా నేను చూసుకోలే దా బ్రో సారీ బ్రో
ఎంత ల్యాగ్ గట్టిగా. ఇంకా 14 మంది ఉన్నారు భయ్. అది బాగున్నది బ్రో, బాట్లకి అందరు మీరే కొట్టేసుకుని. ఒకసారి ఇక్కడ షాప్ దగ్గర ఆపవా. వెళ్దామా? డ్రాప్ దగ్గరికి వెళ్తున్నా బాయ్. అరే ఇదేంది బాయ్, పింగ్ హై వస్తుంది చూడు. Ahead. Pine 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 podukunadu bro. Ikkada ikkada. Help. Hey, entunadu. Watch out. Mark the location. Form up on me. మోలీలు గ్రనేట్లు మోలీలు. థాంక్ యూ. ముందు వచ్చింది చూడు అన్న, ముందు వచ్చింది చూడు. నేను ఫుల్ కిల్ చేయాలి. ఏ చెత్త నా కొడుకు బాయ్. క్యాంపర్ ఉన్నాడు బాయ్. ఎంత పెద్ద క్యాంపర్ గన్లు ఉన్నారు ఈ కొడుకులు. రే లేదు బ్రో, దీని ఎంటకి వచ్చిన ఎంటకెళ్ళి కొడుతున్నాడు అని చెప్పేసి. చిత్తనా కొడుకులు క్యాంపర్ కొడు. అడు ఎన్ని మూలీలు వేసాడు చూసావా? ఎన్ని ఏట్లు అలా ఇద్దరిసాడు బ్రో. మాలీలు నైట్స్ అలాగే షో జరాగరా షో ఒక గేమ్ షో. అబ్బే రాబే తొందరగా రావట్లేదు లైట్ డు. అది కాదు తినే అయ్యి నాది కేడి పడిపోయింది మళ్ళీ. 4.5 ఉండ 4.2 పోయింది. ఇప్పుడు వస్తా బ్రో, ఇప్పుడు వస్తా. సౌండ్ ఫుల్ వస్తుంది.
ఎరా నీరజ్, అరే మరి నువ్వు ఎన్నిసార్లు ఇన్వైట్ చేసా తెలుసా నీకు? సరే సరే దా, ఎక్సలెంట్ వర్క్. సరే నెక్స్ట్ గేమ్ దా. ఫోన్ చేసే మొత్తుకుంటుండా అదే రమ్మన్నప్పుడు రాడు. ఇక్కడ సైడ్ వెళ్దాం వాళ్ళ కింద. అరే యార్ పైన దిగిన కదా రా, కింద మీ అమ్మ పోగులో కొట్టాల. ఈసారి లేట్ అయింది దిగడం మనం. సౌండ్ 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 ప్లీజ్. Watch out! Marked a location. Abbe, nada vest led, helmet led, em led. Chal. Drink. Chal ga. Akash, ye Akash. Agra kodta, agra enduku enta tension padutunnaro malli? దొరకవ మళ్ళీ ఆకాశ. లొకేషన్ మార్క్ కీ హై. ఉన్నాడా బ్రో వాడా? అనిపిస్తుంది కానీ ఫుట్ స్టెప్స్ అయితే ఏమొస్తలేవు భయ్యా. లేదు ఇప్పుడే నాతో పాటే పారాషూట్తో దిగాడు. ఇప్పుడు ఆఫ్లైన్కి వెళ్ళిపోయి ఉంటాడు బ్రో. వీడాడా ఇలా ఇప్పుడు వెళ్ళాడు, ఇప్పుడు వెళ్ళాడు. నేను అదే దిగనలేడు మన ఎంబడి ఎట్లప్ప నాకైనా. ఏ డిబిఎస్ దొరికితే మార్క్ పెట్టు. డిబిఎస్ ఉందన్న దీంట్లో. ఏంట్లో? వాచ్ అవుట్ ఇంట్లో. ఇక్కడ సైడ్ ఉంది. వాచ్ అవుట్ డిబిఎస్ ఉంది, డిపి కూడా ఉంది. డిబిఎస్ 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 పాపం ఈరోజు రెండు మ్యాచ్లు అట్లా అడిగితే అయిపోద్దిగా. నేను ఆల్రెడీ చెప్పినాను నడు భయ్య రసకూడదంప, ఇట్లా అడపద్దు అయితే. ఓకే వెహికల్ చూడు అన్నా. అవినాష్నా నువ్వు కూడా, నేను లూట్ ఎక్కువ తీసుకుంటున్నావు అన్న. నువ్వు కూడా లూట్ తీసుకునేటువంటి లేదన్నా. ఏదో గన్ను వెస్ట్ ఉంటే చాలా వెస్ట్ కోసం తిరుగుతుంటాను అంతే. పద పద వెళ్దాంపా, నా దగ్గర లెవెల్ 1 వెస్ట్ ఉంది. వచ్చిండా పవన్, వచ్చిండా పవన్. ఫోన్ ఖరాబ్ రాలేదు రావచ్చు. సరండి బ్రో, అయిపోయింది నాది. ఇక్కడ లేదా? వేరే
వెహికల్ లేదడా, ఇంకో వెహికల్ తేవాలి. చూసారా I'll look for a vehicle. Okay. ఏంది చికెన్ మటన్ తినవు కదా? తినా చిచ్చి వేస్ట్ బ్రో, అయితే మాట్లాడకండి నాకు. ఎందుకు చికెన్ మటన్ తినకుండా ఎలా బ్రో? అంటే నేను ఒక్కనే తిన బ్రో, ఇంట్లో వాళ్ళు అందరు తింటారు. అంటే నా నా ఫ్యామిలీ తింటది కానీ మా డాడీ మా మమ్మీ తినరు అనమాట వాళ్ళు. మా ఇంట్లో వాళ్ళు మా మిస్సెస్ వాళ్ళు తింటారు అంతే. అరే వెహికల్ వెహికల్ రా వెహికల్ రా వెహికల్ రా. ఎక్సలెంట్ వర్క్. అమ్మని అమ్మ దూరంకి పడ్డది భయ్. భయ్ తొందరగా రావాలి, మీరు తొందరగా రావాలి. చే భయ్యా, ఇద్దరు నాకున్నారు భయ్యా. వాచి వెహికల్ కోసం వస్తాం, వెహికల్ డ్యామేజ్ చేస్తే ఇప్పుడు కిల్గారా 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 కిల్గారా. మరి లాంగ్ నుంచి కొట్టాడు భయ్. అమ్మాయింది చాలా దూరంలో ఉన్నారు మీరు. సరే వెహికల్ కోసం వచ్చాం బ్రో ఇడికి. Don't give up. Your teammates can still recall you. Vehicle goes on. Okay. Muskan. Vehicle goes on. Milte damage I pick. Biscuit I pick. Let's go. చలో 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 తొందరగా వెళ్ళిపోడు భయ్. వాచ్ అవుట్. ఫుల్ కొట్టు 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 బిట్టు కొట్టరా. అడికి వెళ్ళిపో, వాడు దిగిండు కింద. నువ్వు వెళ్ళిపో. అరేడా ఓపెన్లో ఉన్నాడు చూడన్నా. అంతానం షేక్ అవుతుంది అండి. ఏమా దిక్కు మన గోడ మీద గిర్కా. ఓ గోడ మీద గిర్కా. ఏ కంట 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 ఇంకోటి వచ్చింది. పైనకి వెళ్ళి పైనకి వెళ్ళి. ఓ కింద దిగండి. అక్కడ రికో ఇస్తున్నాడు. అవినాశన్న గుడ్ షాట్. వెహికల్ లేదు బ్రో ఇంకో దగ్గర. 1v3 చేసి పోయి. ఐ యామ్ కాలింగ్ ఎ టీమ్మేట్. ఊడ మీద గిర్క. ఊడ మీద గిర్క. థాంక్స్. నా మొట్ట ఊడ గిర్క. ఇంకోటి వచ్చిండు. ఏడరా
I got supplies. బాగ్ వస్తున్నారా? ఈ పెట్టలు ఉంది. శివబ్రో ఇంకా ఆఫ్లైన్ అయిపోయిండు. ఏమో వానికే తెలియదు. రికాల్ అయిండు వాడు, ఎగ్జిట్ అయిపోయాడు డైరెక్ట్. వాడు ఎగ్జిట్ అయిపోయాడు డైరెక్ట్. వాడు బ్రో నా దగ్గరకు వస్తే ఇది ఓపెన్ చేయొచ్చు. ఏది బ్రో? మీరు ఇద్దరు వస్తున్నా బ్రో. నేను మార్క్ పెట్టాను అక్కడికి వచ్చాను. ఏంది బిడ్డ ఇట్లా ఎగ్జిట్ అయిపోయాను మొత్తం ఒకటేసారి? ఫాస్ట్గా రావాలా? కమ్మింగ్ కమ్మింగ్. దేని వెనకాల బ్రో? నాకు కనబడతాడా? పైన పడ్డది. వస్తుండు వస్తుండు. ఎక్సలెంట్ వర్క్. ఏం క్యాంపింగ్ తీసుకుంటా కూర్చోరు. థాంక్ యూ. రావాలి రావాలి. వెహికల్ ఉందా? ఏడా బాట్ గడవడు. పైన బాట్ గండి. బాట్స్ ఈ టైంలో బాట్స్ ఏంది? 36 మెంబర్స్ ఉన్నారు. రెండే కిల్స్ రా నాకు, రెండే కిల్స్ రా. కింద ఓపెన్ చేసే ఉందా ఆల్రెడీ? అది ఓపెన్ చేసి వెళ్ళిపోయారు. ఓపెన్ చేసి వెళ్ళిపోయారు. అరే ఉన్నారు కదా? లేదన్నా. ఉన్నారు ఉన్నారు ఉండొచ్చు. అదే మరి వీడు ఇక్కడ పోయినా. అరే వాడు ఈడ పండుకున్నాడు రాడు. ఈడ ఒక్కడే ఉన్నాడు, క్యాంప్ వేసుకుని కూర్చున్నాడు వాడు. గేమ్ క్రాష్ అయిందేమో. ఎక్కడైనా ఏం లేదు. గేమ్ క్రాష్ కాలే. ఒకసారి చూద్దామా. ఏడరా కిల్ చేసేస్తాడు వాడు క్యాంప్ వేసాడు. సరే నేను వెళ్తాను. నాకు రేపు రీకాల్. అరే కవర్డరా నేను ఇలా కింద ఈడ స్మోక్ మనమే ఇష్టమా? అరే లేడండి.
బ్రో ఇంట్లోకి వెళ్ళిపోదామా? లొకేషన్ మార్క్డ్. ఎడిపోతామన్నా ఇక్కడ నుంచి జోన్లోకి వెళ్ళిపోతా. అరే మిలిటరీ బేస్ వడ్డాసింటర్ వాడు తీసుకున్నా బ్రో. మిలిటరీ బేస్ మన చిన్న రూమ్ లో ఎగ్జిట్ ఉంటుంది చూసుకో అది. బ్రో నా దగ్గర చాలా ఉంది బ్రో. దా బ్రో తీసుకురా పెళ్దాము. చాలా ఎక్కడ పెడతావు? అదే అటుపక్కండి. ఎక్కడ పెడతావు అంటే నీకేం చెప్పాలి అంటే ఇక్కడ ఎక్కడ లేదని. ఏంది బ్రో డట్టి బ్రో నువ్వు చిన్న పిల్లడికి ఇటువంటి అని నేర్పిస్తున్నాడు. I got supplies. చిన్న పిల్లని చేసి ఏంది బ్రో చిన్న పిల్లగా నీవా? ఎం ఫోర్ ఉందా? లేదు బ్రో. ఎం ఫోర్ ఉంది మార్గేషన్ చూడు. నీ అమ్మ వీడు జాయిన్ డైరెక్ట్ వీడు ఇల్లు ఎత్తేసిండు వీడు డైరెక్ట్ వీడు ఎవడ ఉన్నాడని ఎత్తేసిండు వీడు. లేడు చూడు లూటే వాళ్ళు. అరే ఎం ఫోర్ ఉందిరా? లేదు బ్రో ఉండేది లేదు. బీబీఎస్ ఉంది. బీబీఎస్ వాడతా పడింది. వెళ్దాంపా స్కోప్ కొనుక్కుందాం అంటే షాప్ దగ్గరికి ఎందుకు బ్రో? లాగ్ అవుతుంది. లాగ్ అయ్యి ఫుల్ లాగ్ ఫుల్ లాగ్. ఫుల్ లాగ్ ఏం లేదు కానీ డ్రాప్ దగ్గరికి వచ్చారు. వెహికల్ వచ్చేందుకు డ్రాప్ దగ్గర వెహికల్ అయిపోయా వాడు. ఇంకొక వెహికల్ ఉంది. ఇంకొక వెహికల్ ఎంటకి ఇద్దరు ఇద్దరు మొత్తం ముగ్గురు టోటల్ ఇప్పుడు అక్కడ సైడ్. అరే మీరు కవర్ ఇవ్వండి. ఇంకోటి నాకు mark the location అన్న పోర్టల్ తీసుకోవచ్చు. పోర్టల్ లేదురా నా దగ్గర. నా దగ్గర కూడా లేదు. ఆకాష్ గాడు వీడియో చూడు. వీడియో చూడు బీటీ ఆకాష్ గాడు నాకు ఇంత ముందు కొట్టింది. क्या बोलते लोकेशन मार्क की है. ఎక్కడ? వాచ్ అవుట్. వెనకాల ఇంటి దగ్గర. థాంక్ యు బ్రో. 6x ఉంది చూడు ఇంట్లో. నాకు M4 కావాలి బాయ్. M4 లేదు. అమ్మ కూడా లేదు. లాగ్ అవుతుంది. అరే వీడు వచ్చారు కదా. డ్రాప్ దగ్గర ఏమన్నా వెళ్తురా. ఎట్ సైడ్ ఉన్నారు వాళ్ళు. వాచ్ అవుట్.
డ్రాప్ లో ఏం వచ్చింది బ్రో? డ్రాప్ లో ఏం రాదు బ్రో. రవన్ దగ్గర M4 M4 ఉన్నాయి ఏమన్నా? లేదు UMP. అబ్బే చెక్ లాగు కొల్లు ఎంకే ఉంది. అయ్యా జోన్ ఇటు పడ్డదని చెప్పేసి వాడు ఫస్ట్ ఇక్కడ దించేసాడు బ్రో మనకు. ఎంకే ఉంది అందులో. ఇటు సైడ్ ఎనిమిస్ ఉన్నారు. నట్స్ నా సైడ్ దా స్టోర్ దగ్గర ఉంటుందా. అన్న 6-6 దొరికిందా నీకు? దొరికింది. బాబా 12 మంది ఇంకా. ఏంది బ్రో జోన్ ఇట్ సైడే పడ్డది. నువ్వే తీసుకున్నావు బ్రో. ఇది బాగుంది కొట్టిందే టీమ్ ని బ్రో. కొట్టింది ఒక టీమ్ ని అంతే. మళ్ళీ ఇక్కడ నుంచి సౌండ్ వచ్చింది బ్రో నాకు స్టోర్ దగ్గర. లొకేషన్ మార్క్డ్. జోన్ ఇటే ఉంది. ఆడ వైట్ అవుతుంది. ఇక్కడ రండి ఎక్కువ వచ్చేసేయండి. అదిగో అదిగో ఫైట్ అవుతుంది బ్రో ఫ్రంట్ అవుతుంది బ్రో. అందుకే ఇక్కడ రండి అంటున్నా. దగ్గర టెలిపోర్ట్ కూడా దొరకట్లేదు నెమ్మది. ఫైరింగ్ ఇయ్యకు బ్రో. లొకేషన్ మార్క్ కీ హై. ఇప్పుడు కొట్టు ఇప్పుడు కొట్టు. లొకేషన్ మార్క్ కీ హై. మీరు అటు చూస్తూ ఉండండి నేను ఇటు చూస్తూ ఉంటాను. పర్షన్ ఏం చేయాలి? కిల్ కావాలి. గుడ్ షాట్ గుడ్ షాట్ గుడ్ షాట్. ఎడరా షాప్ దగ్గర మోలే ఇష్ట. అరే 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 హైలైట్ గా కొడుకులు క్యాంప్ వేసుకొని కూర్చున్నారు. జోన్కి వెళ్దాంపా ఫస్ట్ అన్న. వాళ్ళు జోన్కి వెళ్తా వస్తారదా. జే లగెత్తురు అజాము లగెత్తు. లాస్ట్ జోన్ అది పైన దాని మీద వెళ్ళిపోతున్నారు. లేదు బ్రో ఎవరి వచ్చిపోయి వెళ్ళిపోతుంది.
అమ్మా లాంజాడుక రేడ్ ఉన్నాడు చూడు, వస్తుండ్రుడు నా దగ్గరికి. వచ్చిండు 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 వీడు. కొట్ లాంజాడు ఇంకొట్టు, ఇంకోటి వస్తుండు, ఇంకోటి వచ్చిండు, ముంగడ ముంగడ కింద ఈ చెట్టు దగ్గర, ఈ చెట్టు దగ్గర, ఈ చెట్టు దగ్గర. డేంజర్ అహెడ్, తొందరగా తొందరగా కొట్టుండు కొట్టుండు. నువ్వు సేఫ్ ఉండు, నువ్వు సేఫ్ ఉండు అన్న. ఇక్కడ ఉన్నాడు చూడు వీడు అన్న, పట్టుకో. మీ అమ్మ అరే ఈ కొడుకులే కదా నువ్వు ఇంతమంది కొట్టింది. నిన్ను పట్టుకోవడంతో నాకు కిల్లు పోయింది. ఇది బాగుంది, ఈ కిల్లు కోసం చూస్తావా నా? ఇది ఏమంటారు నేను? ఇంకోటి వచ్చింది వాచి. అయ్యా ఎంటర్ నుంచి కిల్ వచ్చిందా అన్న? నా కిల్ వచ్చిందా? ఏదో ఒక కిల్ కిల్ అయితే వచ్చేసింది కదా, నేను జోన్లోకి వెళ్ళాలి. ఈ నా కొడుకులు స్నైపర్ లేదురా, నీకు స్నైపర్ అంటే గుర్తుంటే నీకు. ఎక్కడ ఎక్కడ బ్రో? బుట్ట పైన బ్రో, పైన పైన మొత్తం ఇదే టీం ఉంది. షాట్ బ్రో, ఏ పీక్ చేయి, ఇయ్యడి పీక్ ఇయ్యడి ఇయ్యడి. ఏ రా గుడ్ షాట్, బట్ సైడ్ షాట్. అక్కడే ఇక్కడ ఇక్కడ ఇంకోడు ఉంటాడు బ్రో. లొకేషన్ మార్క్ కీ హై, పడకుండా ఏం చెప్తాడు? మీరు ఎంటకుండా పోవాలి. ఇప్పుడు కుట్ట కింద దిగుతున్నాడు కదా, కుట్టవానికి. అరే అరే ఏంద్రా, ఒకటే రెండు బుల్లెట్లకు ఇదేంది పట్టు? అరే నా వెస్ట్ లేదు, నా హెల్మెట్ లేదు, ఏం లేదు. అండ నాకు స్మోక్ ఏం అవసరం లేదు, పోతే పోతా. థ్యాంక్ యూ. అబ్బే ఏం డ్యామేజ్ ఇస్తారు ఇప్పుడు? ఎక్సలెంట్ వర్క్. Wait. లంజా కొడుకొని చేతుంది ఇంకా. ఫామ్ అప్ రాబ్రో, రాబ్రో అవ్వదు అవ్వదు అవ్వదు. ఉండు ఉండు అటే ఉండు బ్రో, అటే ఉండు. ఎక్సలెంట్ వర్క్. అబ్బే చల్, థ్యాంక్ యూ. ఏడున్నా నేడు చెట్టుకాడు, చెట్టుకాడు చెట్టుకాడు ఉన్నాడు చూడు.
వస్తుండు. ఇక్కడ స్మోక్ లో వండుకుంటాడు, స్మోక్ లో వండుకుంటాడు చూడు. ఒక్కడే ఉన్నాడు. We are the best. Chicken dinner. ఈ గన్ షార్ట్ రేంజ్ కి పనికొచ్చేటట్లున్నది. ఇది లాంగ్ రేంజ్ లో పనికొచ్చేట్లేదు. చికెన్ డిన్నర్ కొట్టిన పోయి అప్పటి నుంచి ఇద్దాం ఎగ్జిట్. బాబ్బా 12 కిల్ కొట్టినవరు, 22 కిల్స్, 6 7 4 బ్రో కుక్క బ్రో 7 ఉన్నాయి అవి 4 ఎందుకు. నాలుగు నాలుగు బొంగా కౌ బాన్. ఎవడు వీడు ఇన్వైట్ కొట్టినాడు. నీరజ్ రెడీ కొట్టు బ్రో. నేనా బ్రో కొట్టాను. I won my last match. Excellent work. My last match. Right back. Neeraj gaadu vastha ipayiga. Kills e raaviga manaku. Excellent work. Kills e raaviga. Kills e raavu antunna. Ball run kodutadu. తెలిసేరావు అసలు కూడా కొడతాయి కానీ బాటన్ కొడతాను అంటున్నా. ఎవడు మన పేర్లు చూసుకుంటుంటాడు. వీళ్ళకి ఇట్లా నేను ఆగేసి రౌండ్ ఆఫ్ తీసుకుడతాం మా ఆదర్శ స్కూల్లో. ఆదర్శ స్కూల్లోకి వెళ్ళి కోకిలు మోగుతున్నాయి. నీ దగ్గర దాకా వస్తుంది ఏమ్రా? పెద్ద కోకిలే కదా బ్రో. లేదు బ్రో, నంబర్ 2 నా దగ్గర. హలో హలో నీరజ్, హలో హలో నీరజ్, నీరజ్ హలో. వాడు ప్రో ప్లేయర్ తోటి మాట్లాడతాడు బ్రో, మనలతో ఏం మాట్లాడతాడు వాడు. హలో మై నీరజ్ కావాలి. లేదు పొగ వస్తుంది ఏం ఆడదాకా. ఏంది బ్రో అప్పుడే వాసన వచ్చిందా నీకు? అప్పుడే స్మెల్ వచ్చినట్లు నీకు. మనం కొడతాం బ్రో, వాళ్ళు కొడతాం.
ఆగ్రా ఆగ్రా కొట్టిందాగ్రా అవులగడ్ వాడు కొడుతున్నాడు ఆడ అవులగడ్లోకి అక్కడిక్కడ తిరుగుతున్నాడు. ఎవరయ్యా డాన్సింగ్ చేసిన ముద్దలో పోయి డాన్స్ చేస్తున్నా నిన్ను. ఎక్సలెంట్ వర్క్ బిట్టు వేస్తాడు కీడ పనులు. నాకు ఆ ఫస్ట్ ఎయిడ్ కావాలయ్యా. ఎనిమేషన్ ఎనిమేషన్ ఫామి నేను ఎందుకు ఎత్తా నువ్వు సోలివా. నాకు ఈ ఫస్ట్ ఎయిడ్ కావాలి. నాకేం కావాలి మరి నాకేం కావాలరా. అరే ముడ్డలదంట అది ఏం అది ఏంటిదిరా అది సింహమా ఇంకేమో ఉన్నదా రా అది అది మరి ఘోరం అది ఘోరం ఉన్నది అది మంచి నేను ఎవడో వచ్చిన అనుకున్నా ఎన్ని దాన్ని చూసి సినిమా గుద్దవాళ్ళు రాత్రి అటు రాత్రి ఒక సినిమా పోయింది బ్రో వచ్చింది గీతాంజలి మళ్ళీ వచ్చింది అదే వీనికే వచ్చింది గీతా గీతాంజలి వీనికే వచ్చింది మళ్ళీ ఇప్పుడు మళ్ళా పైకి ఎక్కిండు వీడు ఇప్పుడు మళ్ళా పైకి ఎక్కిండు భయ్ పైన ఇంకా ఉన్నారు ఇంకా ఉన్నారు తెలుసు కానీ వీడు పైకి ఎక్కి కూర్చున్నాడు వీడు నాకు గ్రనేడ్ తోటి గుడ్ షాట్ రా. ఎవరు నీటితో కూడా చెప్పాలి అది నీటితో నాకు ఓ చిడికే ఇక్కడ పైన ఉన్నాడు రాడు ఇక్కడ పైన పడ్డ చూడు అని షాట్ mark the location మొత్తం పైన ఉన్నాడు వాడు అంత పై గేడికి ఎలా ఎక్కుతున్నారా ఇల్లు టెలిపోర్ట్ గుడ్ షాట్ బిట్టు టింకిట్ రాడు ఓట్లా ఏడరా మళ్ళీ ఏడా ఏడా బ్రో వెనకాల వాచ్ అవుట్ ఎనిమీస్ అహెడ్ ఇంకా ఒక ప్లేస్ లో వెళ్ళిపోవాలి. ఎనిమిది వచ్చిన పైన కూడా ఒకటి నీకు చెత్త నా కొడుకోడు వాడు వాడు కొడతా బ్రో కొడతా బ్రో టెన్షన్ కూడా అందులో ఉన్నాడు ముగ్గురు అందులో ఉన్నాడు ఇందులా అయిపోయినారు ఇడా అయిపోయినారు ఎవరు లేరు కొట్టేసావా కొట్టేసావా ఇంకా ముగ్గురే ఎవరేసారు అటు పక్క ఉన్నారు రెండు సార్లు చంపినా ఆడి కిల్ మాత్రం నాకు రాలేదు. మరి ఎవరు కిల్ వచ్చింది రండి అయిపోయిన తర్వాత వచ్చినా బ్రో ఇటు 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 నా సైడ్ నా సైడ్ నీ సైడ్ డ్రైవ్ ఇంకొక్కడు ఇంకొక్కడు వాడు అక్కడే ఉన్నాడు ఇద్దరు ఉన్నారు ఇద్దరు ఉన్నారు లేలే ఒకటి నాక్ అండ్ నాక్ ఒక్కడే పోతుంది చూడు ఊరుకుంటూ ఎట్లా పోతుండో యాక్టివేట్ చేయడానికి వద్దారా యాక్టివేట్ చేయాలి ఇప్పుడు చేయొచ్చు కదరా ఏద్దాం అన్నమాట.
I got supplies. Got supplies on me. Dengue in the guy AW. వాడు ఎందుకు వచ్చాడు తెలుసా బ్రో, ఏడబ్ల్యూ కోసం వచ్చాడు వాడు. కార్డు తీసుకున్నారా? ఎంపర్ నాకు కాల్ 6x నాకు వద్దు బ్రో, నా దగ్గర M4 లేదు. M4 ఉంటేనే 6x వాడతా. పాపం మీరు ఎదగడ ఎంత తిట్టుకుంటున్నారో నాకు ఇప్పుడు బ్రో. 6x దేనికి వచ్చిపోతే నాకే వస్తుంది అని. నన్ను రివైవ్ డిట్ ఇవ్వకపోవాలి నేను నాక్ అయినాక అప్పుడు చెప్తా నీకు. ఇప్పుడు ఏమన్నా నేను ఎక్సలెంట్ వర్క్ అరే నాకు డ్రింక్స్ దొరకలేవు బాయ్. ముందు అదో ఎగ్జిట్ అవుదాంపా. రెండా నా ఎగ్జిట్ అవ్వండి. అరే రే ఇక్కడ వెహికల్ ఉందిరా, వెహికల్ తీసుకుందా. అరే ఇక్కడ వెహికల్ ఉందా? వాచ్ అవుట్ ఉన్నారా ఎనిమిస్? ఆడ ఎనిమిడ మార్క్ బాట్లైన్ అంటే మాకు ఇవ్వండి. ఎందుకంటే మీరు 12 ఆయన 6 మా కొన్నా. అవునా నిజమా? అక్కడ చిన్న 12 మంది 17 రే. నోవా అమ్మ ఎవర బట్టగడ దొరికింది పైపి. ఏంది ఇంకా లూట్ కోసం దిగుతున్నావా అవినాష్ అన్న? అదే నీరజ్ నువ్వు ఇంకా దిగలే ఇప్పుడు దిగిండు. నంబర్ 4 ఎవరు? అరే నీకు ఇంకా లీడ్ కావాలి, ఇంకా లూట్ కావాలరా నీకు? ఓకే అరే దారా వాడు చేంజ్ చేస్తాడేమో వెహికల్. ఇదేం కారణం తీసేసి సెకండ్ హ్యాండ్ వచ్చారు దానా? ఓకే బ్రో ఓకే బాగాలేదు కలర్ మ్యాగ్ కొంచెం చేస్తా. సో నా దగ్గర కూడా లేదు. దిగుతుండు దిగుతుండు దీనిపైన. మార్క్ ది లొకేషన్ ఎనిమీస్ అహెడ్. కొడుతుందా అన్ని ఇక్కడే ఉండు. జాగ్రత్తరా వస్తారు చూడు. ఉంచండి గొట్ట కొట్టచ్చు. ఈడు లూట్ మొత్తం కింద పడేసిండు. దాని మీద నడుకోట్టు పైన నడవాడు. కనబడట్లేదు బ్రో. ఇదిగో బ్రో స్ప్రింట్ కొట్టు
లొకేషన్ మార్క్ కి ఆ చూసాను బ్రో ఆ ఇక్కడ ఆ కొట్టు బ్రో అరే కొట్టా బ్రో షాట్ పడ్డదు వానికి నువ్వు వేడు నువ్వు వానికి వానికి ఎంత కొట్టా వానికి ఎంత కొట్టాను తెలుసా హెడ్ కొట్టాను నేను ఆల్రెడీ వానికి కనెక్ట్ అవ్వట్లేదు అనుకుంటా వానికి హెడ్ పడ్డదు రాలేదు నీకు షాట్ మెసేజ్ రాలేదా నీకు అది ఏమంటారు సౌండ్ రాలేదా ఉంది థ్యాంక్ యూ అన్నా చెప్పొచ్చుగా ఉండడానే ఎందుకన్నా చెప్పడం మా కిల్ ఎలాగ వస్తుంది అన్న మీరు వేసుకుంటున్నారు గాట్ సప్లైస్ ఆన్ మీ అనుకుంటా ఎక్కడ పైన ఎనిమిస్ లొకేషన్ మార్క్ కీ హై ఆ వచ్చారు బ్రో ఇద్దరు వచ్చుగా దా బ్రో నీరజ్ బ్రో రెడ్ హెడ్ లో నాక్ దా బ్రో దా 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 తొందర కదా రెండు హెడ్లు కాదు వాడు ఫుల్ డైరెక్ట్ నాకు వెహికల్ లోకి వెళ్ళి నేను కొట్టాను బ్రో లేదు బ్రో వాడు వేరు వీడు వేరు ఆడే excellent work ఏడ తీసుకున్నా బై కిల్ రాలే నాకు awesome ఏం సౌండ్ రది రీకాల్ ఉందిగా ఫ్రిజ్ వచ్చాను అన్న స్కోప్ ఉంది ఎవరితోనన్నా 6x 4x 3x వెహికల్ చేంజ్ అన్న వెహికల్ చేంజ్ వెస్ట్ హెల్మెట్ వెస్ట్ లేదు బ్రో కొనుక్కుందాం బ్రో 93 కాయిన్స్ ఉన్నాయి నా దగ్గర టెన్షన్ ఎందుకు అరే ఒకసారి రికాల్ దగ్గరకు పోదాం మాకు దగ్గర 133 కాయిన్స్ ఉన్నాయి పట్టుకొచ్చిండు అరే హ్యాకర్ అదే అతని కర్ర నువ్వు కూసోట్టావు నువ్వు నడిపిస్తలేవా నేను నడిపిస్తలే అరే ఆపరా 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 ఎందుకు ఇక్కడ పోతున్నావు వేరే జాలికి వెళ్ళు నీకు ముందుకే డ్రైవింగ్ రాదు అరే ఎవడు లేడు రా వెనకాల ఉందిరా వెహికల్ బిస్కెట్ చేసాడు బ్రో వీడు మనకు ఓకే Let's go. Bro, wait. Helmet, helmet on me. Got supplies on me. Helmet on me, kada. Arey, recall ayipoyindi bhai manaku. Chi. Drag avutundi. Get in the car. No.
వెల్కమ్ టు గాట్. ఏ లెఫ్ట్ లో పైన ఎనిమి, లెఫ్ట్ లో పైన ఎనిమి, లెఫ్ట్ లో పైన ఎనిమి. ఆ కాదు కాదు కాదు, బైక్ బైక్ బైక్. ఆడు కదిలినట్టు అనిపించింది. ఆడు బండ్లా కూర్చుంటే కొడుతుండే బ్రో మనకు. ఫామ్ అప్ ఆన్ మీ. నో, అయిపోయింది రికాల్. రికాల్ అయిపోయింది. థ్యాంక్స్. ఏ హట్రే నుబడే. ఓకే. ఎక్సలెంట్ వర్క్. వాడు మంచిగా అవుతాను, నీ లెక్క కాదు, సవట కాదు. లాగ్ లాగ్ అదే లాగ్ అవుతుంది బ్రో. ఉన్నారు ఇదంతా. నీకేం కావాలి? చాక్లెటా? నైస్ సార్. డార్క్ చాక్లెట్ దా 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 బ్రో. అవినాష్ బ్రో దా. అంటే దగ్గర దగ్గర వేసుకొచ్చుంటాడు. ఓకే భయ్య, 25 members ఉన్నారు ఇక్కడ మధ్యలో. ఉందాం భయ్య, 20 members ఉన్నారు ఇక్కడ. క్యాంప్ వేద్దాం. ఫార్మ్ అప్ ఆన్ మీ. హాయ్ బ్రో, నెక్స్ట్ గేమ్ కి వస్తాదా? పవన్ దా వచ్చేసి. మై టర్న్ స్టార్ట్స్. ఇంకోటి ఉందా? మామూలు వస్తాడు. అయ్యాయి వద్దు, మాలీలు వద్దు, ఇక వద్దు, ఇక మాలీలో గ్రెనేట్లు వద్దే వద్దు. అరే నా కొడుకులు ఏడున్నారా? చల్ వెళ్దాంపా, వెళ్దాందా. వెయిట్ వెయిట్. ఎనిమీస్ పైన. ఎక్కడ బ్రో? లొకేషన్ మార్క్ కీ హై. ఇప్పుడే ఇప్పుడే జీప్ వెళ్ళింది. లెట్స్ గో. ఎక్సలెంట్ వర్క్. లాగ్ అవుతుంది. ఏ ఇక్కడనే ఎనిమీస్ అహెడ్. ఎక్సలెంట్ వర్క్.
Form up. Let's go. Okay. Thank you. రైట్ సైడ్ నుంచి వస్తారు చూడు. బ్రో ఇది బాగుంది రండి. Same location. Enemies ahead. Same location. Same location. Enemies ahead. Structured board. నా మళ్ళీ నాకే తెలియదు. అయ్యయ్యో ఎవడో వచ్చాడు. పడ్డే షార్ట్స్ వన్కి లాగ్ అవుతుంది. పీకిరా చెత్తన కొడుకను పీకిరా పీకిరాను. ఎల్లు ఎల్లు తీస్ మార్కాలు వచ్చారు భయ్ కొట్టడానికి నీరజ్ గారికి. మీరెందుకు వెళ్తున్నారు డ్రింక్ చేస్తూ? ఆగో నాకు ఎడుకలో పడ్డది దాబయ్యా. ఎవరు లేరా ఇక్కడ దగ్గరలో? అయ్యయ్యో ఇక్కడ ఏడున్నాడు చూడు మార్కెట్. లొకేషన్ మార్క్ కీ హై. థాంక్ యూ. నీరజ్ ముంగడు పోకు. వాచ్ అవుట్. నాకు కనబడట్లేడు. Form up on me. నీరజ్ అక్కడ సైడ్ ఉన్నారు వెళ్ళకు జాగ్రత్త. ఏడున్నారు భయ్ ఎవడు ఏడున్నాడు. వాచ్ అవుట్. టెలిపోర్ట్ ఎవడ వేసిండు వాడే వేసిండా? ఆసమ్. జరా జరా హీల్ చేసుకుంటున్నా హీల్ చేసుకుంటున్నా పోయినా.
టెలిపోర్ట్ అవ్వలేదు. అవ్వదులే టెలిపోర్ట్. రండి రండి. అవ్వను బ్రో, కాను బ్రో. చెత్తనా కొడుకు వాడు పని అమ్మ పాల్తుందా కొడుకు. బాలా చెప్పు. లొకేషన్ మార్క్ కీ హై. రాడు చేతనాడు. సరే చేస్తా. ఓకే వల్ల ఒక్కడి వల్ల పోయింది చూడు. ఇంకా నలుగురు ఐదు మంది ఎంత. అరే అలా లోపల క్యాంప్ వేసిన చూడు బాబు. వెహికల్ వచ్చింది చూడు. ఇస్తురా వెహికల్. వచ్చు లోపల ఉందా వెహికల్? బయట ఉందారా? లోపల పెట్టినట్టున్నారు బ్రో. అదే ఇక రారా కొడుకులు బయటకు. అదే లోపలనే ఉంటారు అక్కడ కొడుకులు. రారు ఇక బయటికి. అదే క్యాంప్ వేసారు. అరే ఇంకా ముగ్గురు, ఇంకో మొత్తం ఐదు మంది ఉండాలి. ఐదు మంది లోపల ఉండొచ్చు అనుకుంటాం బ్రో. పైన పైన రైట్ల పైన లోపలికి జోన్ ఉన్నాడు వాడు. అయ్యమ్మక అయ్యమ్మక అమ్మా ఏం క్యాంపింగ్ రా. సరే దూరంగా క్యాంపింగ్. కార్పెట్ చూపిస్తున్నావరా? ఏం హీల్ బ్యాటిల్ అవుతుంది. కుట్టలేరు కాదు వాళ్ళు కిందికి వెళ్ళిపోయింది. అరే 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 జీడు జోన్ బయటికి వెళ్తాడు చూడు. ఎవ్వడు లేడు బయట కింద అన్నారు. కిందనే అందరు కింద. గ్రానైట్ ఏరా నీరజ్ కింద గ్రానైట్. ఏ గ్రానైట్ ఏడన్నాయి? భయ్ ఐదు మంది భయ్ ఎక్కడెక్కడ తెచ్చారు ఈ కొడుకులు? ఇంకా ఐదు లేదు భయ్. మరి ఘోరం ఇంత పెద్ద క్యాంప్. లొకేషన్ మార్క్ కీ హై. ఇక్కడ వచ్చింది రా ఫిక్స్. ఇంకా
ఒక్కడు కాదు బ్రో, మొత్తం ఇంకా నలుగురు అటు సైడ్ కూడా ఉండొచ్చు కదా. అటు సైడ్ కూడా ఒకరు వెళ్ళాలి మీరు. అటు సైడ్, అటు సైడ్ ఎంటక్. ఎంటక్ ఎక్సలెంట్ వర్క్. అరే ఎంటక్ రా. పైనకి వచ్చినట్లు అవుతుంది కదా. లేదు రాదు, ఇక కష్టం. వాళ్ళు వస్తే కిల్ అయిపోతారు. మరి దారుణంగా ఆడుతున్నారులే. అయ్యయ్యో, ఏదైంది? పులి మీద, సింహం మీద తిరుగుతున్నాడు. సింహం అంటే భయం లేదా రా నీకు? ఎవడ్రా నాక్ అండ్ వాడు నాకు ఇంకా కాలేరు రా. కిల్ కాలేరు, ఇంకా కిల్ కాలేరు. ఒక్కడు తెచ్చండి బ్యాటిల్ బీస్ట్. అరే వీడికి ఇంత ముందగా కొట్టింది బ్యాటిల్ బీస్ట్ గానికి. ఒక్కడు తెచ్చే వాడు రికాల్ ఇస్తున్నాడు, రివైవ్ ఇస్తున్నట్లున్నాడు. వస్తూనే ఉన్నాడు, రివైవ్ ఇస్తున్నా వస్తూనే ఉన్నాడు. ఎంతసేపు ఎక్కువ తీసేసుకోండి. నా దగ్గర మూడు ఫస్ట్ ఎయిడ్లు ఉన్నాయి, నీ దగ్గర నాలుగు ఇచ్చే నాలుగు. మళ్ళారే వాడు ఎన్నిసార్లు చేస్తాడు రా వాడు. కొడుకులు డ్యాన్ చేస్తున్నట్లున్నారు కింద. తొందరగా ఎవరన్నా ఒకరు. థ్యాంక్ యూ. ఇక్కడ వచ్చేది ఆస్ట్రేలియన్ డాన్స్ చేస్తే జూడీనా? ఏ హట్రై నుబడే. హై, ఎక్సలెంట్ వర్క్. యా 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 ఇస్కరా ఇస్కొందా. ఈ ఆస్ట్రేలియా దొంద దొంద స్టార్ట్ అయిపోతుంది. ఒబ్బడిరా ఒబ్బడిరా ఒబ్బడి ఒబ్బడి ఎవరా ఇంకా నలుగురు? ఒక టీమ్ స్క్వాడ్ ఉంది భయ్యాడా, ఒక స్క్వాడ్ ఉంది మొత్తము. ఏం క్యాంపర్ రా, ఏం క్యాంపింగ్ రా. ఇక్కడ కొడుకులేదు ఇచ్చి వాళ్ళు ఫైరింగ్ కూడా ఇస్తారు వెళ్తాం. మళ్ళా వాళ్ళు ఒకడు పోయాడు, ఇంకా ముగ్గురు. అయ్యయ్యో, ఇల్గొట్టు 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 ఇల్గొట్టు. అయ్యయ్యో, అరే వాడు డ్యాన్ చేస్తాడు, వాడు డ్యాన్ చేస్తున్నాడు. ఇద్దరు పోయారు, ఇద్దరు పోయారు. వాడు డ్యాన్స్ వాడు డ్యాన్ చేస్తున్నాడు. వాడు ఇంకొక్కడే ఉన్నాడు. అరే వాడి దగ్గర ఎన్ని పెట్టుకుంటాము రా వాడు. అది కాదు, అయింది పో. మన ఏం చక్కటి ఏం బ్రయ్, మరి గింతగరం ఉండదు బయ్. బయటికి రాలేదు టీమ్, టీమ్ మొత్తం ముందరా. చార్జర్ తీసుకో, చార్జ్ అదే వేరే వేరే గ్లాస్లా. చార్జ్ అంతే ఉండని, వేరే గ్లాస్ తీసుకో.
ఛార్జింగ్ తీసు, ఛార్జర్ తీసు. చలో చలో దా. బ్రో చెప్పు బ్రో. ఓకే ఓకే, ఆడతావా లేదా? ఛార్జ్ పెట్టుకొని ఆడతావా అంటున్నా. సరే సరే బ్రో, ఓకే బ్రో. నైట్ ఆడా బ్రో, ఇక కష్టం నైట్. ఓకే హలో హలో, నే నైట్ ఆడదామా రా లేకుంటే? ఏ కంటిన్యూ చేయవా? చేయొచ్చు, మళ్ళీ నైట్ ఆడరా, నీ ఇష్టం. నైట్ ఆడదాం మళ్ళీ, ఉట్టి ఎందుకు వేస్ట్ ఆఫ్ టైం? వియోస్ అయిందిగా. సరేనా బాయ్, నైట్ మళ్ళీ 9 o'clock వస్తా. బాయ్ బాయ్ బాయ్. ఓకే ఓకే గైస్, స్ట్రీమ్ కనుక నచ్చినట్లయితే లైక్ కొట్టండి, షేర్ చేయండి, అండ్ సబ్స్క్రైబ్ కూడా చేసుకోండి. అండ్ ఒకవేళ మీరు ఎంజాయ్ చేస్తే నో ప్రాబ్లం, బస్ ఎంజాయ్మెంట్ అయితే ఎంటర్టైన్మెంట్ అయితే పక్కా ఉంటుంది. సో ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్. ఓకే దెన్ మళ్ళీ 9 ఆర్ 9:30 అట్లా కలుద్దాం. ఓకే దెన్ అప్ టు దట్ టేక్ కేర్, బై బై.